တခုဟောတော့3ရက်ပေါ့နော်မှန်ပါဗျာနှစ်နာရီထိုးလူလူချိန်ပေါ့ပနေ့ကပြောခဲ့တာလေးဟာလက္ခဏာတွေကိုရောက်တယ်ပြီမှန်ပါဗျာဒီအနိစ္စဒုက္ခအနတ္တလို့ဆိုရလက္ခဏာဟောဘုရားဘာသာမှာတော့အတော်လေးရှင်းတိုင်းရောက်တဲ့အရာပါဗျ။အနိစ္စလက္ခဏာဆိုရင်ဘုရားဘာသာတွေပဋိသူလို့မရှိတလို့ပါပဲ။အဲ့မှာဒုက္ခလက္ခဏာအနတ္တလက္ခဏာလို့ခေါ်ကြရဒီလက္ခဏာ၃ရာဟာပဋိသူမရှိတလို့ပါပဲ။အဲ့မှာတကယ်တော့အဲ့လိုမတိသူမရှိတလို့ဖြစ်ပြီလို့လည်းပဲအနိစ္စလက္ခဏာရဲ့လက္ခဏာလက္ခဏာအ내ပေါ်တော့ဒုက္ခလက္ခဏာရဲ့လက္ခဏာအ내အနတ္တလက္ခဏာရဲ့လက္ခဏာအ내ပေါ်တော့အဲ့ဒါတော့လွဲကြတယ်ဗျာအဲဗုဒ္ဓဘာသာတရားလုံးလွဲတာလို့ပြောပါတယ်တကယ်တော့ဘာဖြစ်လို့တရားလုံးလွဲတယ်လဲလို့ပြောရင်အနိစ္စလက္ခဏာဆိုတာလည်းပဲဟောလွဲသွားခြင်းအကြောင်းလည်းရှိတယ်ဗျဘုရားဘာသာမှာအနိစ္စလက္ခဏာရဲ့လက္ခဏာအလက္ခဏာအနဲ့လွဲရခြင်းအကြောင်းဒုက္ခလက္ခဏာအနတ္တလက္ခဏာတို့ရဲ့အဲ့ဒီလက္ခဏာတွေလက္ခဏာအနဲ့တွေလွဲရခြင်းအကြောင်းတွေဟာရှိတယ်ဗျအဲ့ဒါပါလေလို့ဆိုရင်တော့လက္ခဏာရှင်းလက္ခဏာရှင်လွဲလို့လွဲတာလို့ပြောရအောင်เนาะလက္ခဏာရှင်ကဘုရားဗျာရဲ့လက္ခဏာကအဲ့ဒီလက္ခဏာရဲ့လက္ခဏာရှင်ကပါလေဒီနေ့ဘုရားဘာသာတွေအနိစ္စဒုက္ခအနတ္တလက္ခဏာရဲ့လက္ခဏာရှင်ကပါလေလက္ခဏာရှင်ရင်ဘယ်လိုလွဲကြတာတော့ပေါ့လက္ခဏာရှင်ရင်ဘယ်လိုလွဲကြတာတော့ဆိုတဲ့ခါကျတော့ကျုပ်တို့ဒီနေ့ဗုဒ္ဓဘာသာတွေရဲ့ယူထားတဲ့အနိစ္စဒုက္ခအနတ္တလက္ခဏာရဲ့လက္ခဏာရှင်တွေကပရမတ္တိဖြစ်နေတယ်ပရမတ္တိကလွဲလို့တော့အနိစ္စလက္ခဏာတရားတရားမှာမဟုတ်ဘူးဒုက္ခလက္ခဏာလည်းတရားမှာမဟုတ်ဘူးအနတ္တလက္ခဏာလည်းတရားမှာမဟုတ်ဘူးတကယ်တော့အဲ့ဒီလက္ခဏာကပရမတ္တိရဲ့လက္ခဏာဖြစ်တယ်ပေါ့ပရမတ္တိကနေပြီးတော့ထွက်လာတဲ့ဒီလက္ခဏာဆိုတာအမှားသားတွေပါပဲမှားသားစရာတွေပါပဲလက္ခဏာဆိုတဲ့အခါကမှားသားစရာလို့အဓိပ္ပာယ်ရောက်ပါတယ်နော်အဲအဲ့ဒါဘယ်ကနေထွက်တဲ့မှားသားစရာတွေလို့အနိစ္စလက္ခဏာဒုက္ခလက္ခဏာအနတ္တလက္ခဏာဆိုရုပ်တို့ဝေဒနာတို့အညာတို့သင်္ခါရတို့ဝိညာဉ်တို့လို့ဆိုတဲ့ပရမတ္တိရဲ့အနိစ္စဒုက္ခအနတ္တလက္ခဏာတွေပဲအနိစ္စဒုက္ခအနတ္တလက္ခဏာတွေရဲ့လက္ခဏာရှင်ကဘယ်သူလို့ဆိုရင်ပရမတ္တိပေါ့ပြောပါတော့เนาะအဲ့ပရမတ္တိကလွဲပြီးတော့တွားပြီးတော့ဒါအဲ့ဒီမလုံလေနေရပဲလက္ခဏာမတင်လေနေရပဲပေါ့ဗျာအဲ့ဝိပဿနာဆိုတဲ့ဟာကိုပြောတဲ့အခါမှာဆိုဝိဝိဒေနပတ္တိတိဝိပဿနာဆိုပြီးတော့ဒီလိုတော့ပြောဝိဝိဒေနပတ္တိဆိုတာဝိဝိဒေနအထူးထူးပြားပြားအဖြစ်ပတ္တိရှုတိုင်းဤတိထိုကြောင့်ဝိပဿနာဝိပဿနာနေလို့ဆိုဝိပဿနာဆိုတာဟာအဲ့ဒီယုတ်ဒေနနေရာလွဲပြီးတော့ညာသွားပြီးတော့အထူးပြားပြားမရှိလေနဲ့လို့ဟောအဲ့လိုပြောလို့ပြောတယ်ဗျာအဲ့ပါဠိလေးတစ်ခုတောင်းမှတော့ရှိနေပါအဲ့ပါဠိတောင်းပေးတယ်အဲ့လိုဆိုလိုတာတော့ဒီဝိပဿနာမှာမှအနိစ္စဒုက္ခအနတ္တလက္ခဏာရှုရတာဟုတ်ဗျာဒီလက္ခဏာထင်တာပေါ့ဗျာနော်အဲ့တော့အဲ့ဒီဝိပဿနာရှုရတဲ့ဟာဘယ်သူတွေလို့ဆိုတော့ယုတ်နံနေဖြစ်နေတယ်ယုတ်နံနေဖြစ်နေတဲ့ယုတ်နံဆိုယုတ်သာလက်ပရမတ်တိပဲလေနာမ်ဆိုတာလက်ပရမတ်တိပဲလို့ဆိုတော့ပရမတ်တိရဲ့လက္ခဏာတွေလို့ပြောတာဗျာဒီကျုပ်တို့ထေရဝါဒဗုဒ္ဓဘာသာဟောဗျာမှန်ပါတ
ทีเราเราบูรณาการเยนิสัตุขะนัตตาลักษณะเรียเป็นลักษณะเช่นนี้เลักษณะของเราไม่ยุบนะทุกอย่างลักษณะลักษณะชิดยุบนั่นว่านิสัตุขะนัตตาลักษณะเรียลักษณะเช่นนี้เลยค่ะนิสยุบกันนี่ถ้าลาเรนิสัตุขะนัตตานางานนี่ถ้าลาเรนิสัตุขะนัตตาตัวว่าเอ็ดลุมิโอลูนิสัตุขะนัตตาลักษณะเย่เลขนาเชียงโออะไรยุติหนานี่ลุชูเรียบยาชาลีโออะไรมาบัตรราชีละมาทำอะไรยาเขาเดียวยาที่แกหูอะไรรอจะตามอะไรรอลูกกูอุ้งเจ็บๆพี่เดียวกูกูเอที่ยุติหนานี่กูนิสัตุขะนัตตาลักษณะช่วยไม่ลุชูอะไรเปลี่ยนเรียบยาแต่เราในสัตว์ยุคดูทุราริยานานุทุราริยาตบาวาเดียรีเปล่าตบาวาเดียรียุคกูบดูอาบามาพันดิวน้อนางูเลวบดูอาบามาพันดิกับเขาผู้เขาน้อยุคดีนันเนี่ยตุตบาวาเนี่ยตุพิจารณาน้อตุตบาวาเนี่ยตุพิจารณาตุตบาวาเนี่ยตุพิจเนี่ยไอ้ที่ยุคดีนั่นนี่ก็ภาลักษณะทั่วไปทุกคนฟิลเชียนิจลักษณะทุกขลักษณะนั่นลักษณะทั่วไปบ่แต่ย้อนนิจทุกขนั่นลักษณะเรียลักษณะเสียฮะยุคดีนั่นดีพี่เดียวลุทรามีอยู่รอดได้ยังมาเดียวแต่ถ้าพี่เอ๋อไม่หูรู้ล่าลุงนี่นิจยุคกูนิจลุบใหญ่ทุกอย่างทั่วไปยังยุคกูนิจลุบใหญ่พี่อะไรเดี๋ยวยุคกูตัวชูอยู่ยาเจ้ากูชูอีลุสลุเชียนั่นทุกไปดูเจ้ากาเออกูเข้าฟูลุเจ้ามันจะน้อยชูอะไรเลยเราติมเลยอย่างนี้แน่หรอกแค่เนี้ยพอมันรู้ตัวเจ้าตัวเล็กกูชูเล็กกว่าเราเยอะไปหมดน้อยเล็กกูชูเล็กกูชูไม่เคยเล็กลุดีอะไรเจ้าลุดีน้อยเจ้าตัวเชี่ยวกูชูไม่เคยเลยไปชิโร่ลุดีอะไรยูลุดีอย่างน้อแต่แกก็จะดูดีๆลูกจะช้าจ้าเรื่อยๆสุดเลยอย่างนี้ฮะแต่ยูดีเว้ยลุดดีชิโร่เนี่ยเขาจะรอยูดีลุดยังไงเนี่ยน่าสั่นนี่นะน่ากุยนี่นะน่าท่านนี่นะโอ้ลุกุยนารุท่านนารุเวดีอะไรยูลุดีวะยะท่านนารุจ้าราดูนะดีฮะเนี่ยจ้าลูกที่อยู่เนาะไอ้จ้าลูกมันดีเจนเนี่ยไอ้ล้านนาดีจ้าราดีช้าราดีบ่เนี่ยตัวเร่ตัวเร่สุดฮะชีโร่กูชีกูสร้างให้ถาวรเนี่ยเนาะสร้างวิโรชีกูช้าเลยเนี่ยช้าเลยเนาะชีโร่เนี่ยพักกับโซยันเนี่ยนี่เราโซยันมันนี่เราเนี่ยเจ้าดิฉันชีโอยาวตัวละบ่เนาะแต่ชาบีตัวอีลุสลุชีเจ้าดิฉันน่ามาชาทาร์เลยเจ้าดิฉันชีมาชาทาร์เลยเอลุสโรขันจารอเต้าจ้าจังเงินเจ้ากุนขัดท่าเจ้าแข็งเลยเจ้าอะไรเนี่ยเจ้าบีเอ็นเอาจารอเด็กขาชีโอยาวชีเอยาวนี่เด็กเจ้าแค่ชีเอยาวตัวแข็งเลยเนี่ยเชี่ยยาวตัวอีลุสุเรขาจารอเชี่ยยาวนี่เลยชิโร่เย่เชี่ยยาวตัวอีลุสุเชี่ยตัวช้าเลยเนี่ยโอ้เอลุสุโรลันเน่ช้าเลยจ้าเลยลันเน่ช้าเลยโอ้เอลุมิวลุลุเด็กจ้ะจ้าเราจ้าเลยลุเวดีอาเนาะลันน่าเลยลันเน่ลุเวดีอาช้าเราเลยช้าเลยลุเวดีอาเนาะปุ๊บช้าเราถูกงาช้าเราบ่ปุ๊บลันเราถูกงาลันเราบ่เออประตูชาราเราถือเลยอาชาราบอลุเออลูกเวดีทำไปบอลเนาะเราชูว่านานาชูว่าถือเราชูใครเนี่ยกันเนาะนานาชูว่าตัวชูใครลุงเชลชูเนี่ยเราบอลเนาะชูเนี่ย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 งานเนี่ยมาเออนอกจากเราเออจ้าเรลุเลมฮูดอูสร้างเนลุเลมฮูดอูชาเรลุเลมฮูดอูฮูเนาะเออตู้เย่ที่มันยิ่งเนี่ยนิทาลีเว
ตัวนี้มีน้อยละพอยาน้อยใช่ไหมอ๋อยุคกูมีน้อยเลยอยู่เฉยๆตัวเนาะใช่ไหมไอ้ยุคกูมีน้อยเลยลูกสุราฮะไอ้ลูกพันลูกพันยามายุคที่กูที่จะเจ้าตัวเนาะอ๋อดูเส้นเอาประมาณกูชุบมีวีลูกไอ้ลูกพี่ว่าเลยบ่เนาะแล้วน้าแล้วเนี่ยลูกไอ้ที่นี่ที่ยังชาราโอชาราลูกไอ้ที่นี่ที่ยังเนาะประมาณไม่เอาดีกูใช่ไหมโอ้เนาะแต่ว่าไม่เอาเดี๋ยวตัวมูที่มาไว้ชีดีเลยบ่เนาะเอ้าเราเวลูกพันลูกพันย้ายเนาะจ้าราเลยจ้าเรื่องลูกมันตีรัวล้านอะไรล้านเรื่องลูกมันตีรัวชาราเลยชาเรื่องลูกมันตีรัวตัวบาดีเรื่องลูกสินเอายูลูกไปตีจ้าเลยบ่เนาะใช่ไหมอ๋อเราจีบมาไม่เอาตีอาพี่เด็ดด้วยดูแล้วเวยูกูรับเชื่อมีแค่เดี๋ยวลูกย่อมาบ่เนาะยูดูดีนั่นตัวจ่าเลยลูกสุชีเอ็ดลูกเว้ยแล้วก็จ่าเก่จ่าเก่เนี่ยชอบกูจ้าละเว้ยจ้าบีชีแล้วนะเว้ยแล้วบีชาละเว้ยเนาะแต่ข้าเอ็ดีเด็กกูเว้ยบริพิเดกจะจ้าละเลยไม่ตีรู้แล้วนะเลยไม่ตีรู้ชาละเลยไม่ตีรู้ปาร์ตี้เลยจะตัวนี้ละลูกจะตีเลยจ้าละกูละตัวเลยลูกตีละเว้ยตุ้ยชีเราจ้าบีรู้ชีแล้วเนี่ยชีแล้วบีรู้ชาละเออชาบีเด็กค่ะแล้วก็จากเนี่ยชาวกูเด็กค่ะถ้าจ้าเลยจ้าบีเอาชีลันเนี่ยลันบีเอาชีมาจ้ารอชาเลยใช่ไหมแล้วพาเลยลูกมือลูกเชียนั่นตัวเราโมลูกให้พี่เราทำอย่างนั้นใช่ไหมจุดว่าดูดีดีไปตัวเราทำอย่างนั้นใช่ไหมดูดีดีไปตัวเราทำสิ่งประมาทที่ไม่อยากพูดเรื่องจริงๆเนาะใช่ไหมไอ้ดูลันตัวทำกูเลิกมันเนี่ยเอาบุญเนาะใช่ไหมเปลี่ยนสีไล่ดอกบุญเนาะใช่ไหมแล้วตัวผู้ยันด้วยนอกจากจะแต่งเงินชาวกุจวาร์เองเออจวาร์บีเอชิวลันเนชิวลันบีเอชิจาระชาเรเนไอ้ลูกสิทธิพิชาลิจีบีระบุญเนาะใช่ไหมสิทธิพิชาลิจีเอจีเองอันเนบีระมาลันเนเลยมันตีดอกชาเรเลยมันตีดอกจวาร์เลยมันตีดอกพิระบาดีเลยลูกสุลชินเนาะโอยูวีซีจีเวลุตีดาบ่เนี่ยเนาะอ๋อไอ้ลุမျိုးลุตีตั๋วไปลุสุรุษิเนาะถ้ายุติกาไปบ่เนาะใช่มั้ยครับยุชุเรยุชุเรสร้าเอ้อล่ะเว้ยเปียตะเกจ๋าล่ะดิใช่มั้ยตะเกร้อเลยคุณน่ะเราอ่ะยุคโกไม่มีหูใช่มั้ยตัวเราพี่ชิรากูจั่วล่ะบ่ล้านน่ะบ่ชะล่ะบ่ถ้าได้ตีดาบ่เนาะใช่มั้ยเออชูบันชูบันเอริโอชูบันชูบันยาตัวบีเซเอลูมิโอลูชูดาวุโรเอร่าเล่ตัววิบัตินาชูดาลุตุลมิโอลูเบียวเรียนเนาะโอ้ดาวโบดาเล่ทูลูยัวราโอยานเนาะทูลูยัวเรลุสระทูจียัวราโอยานเนาะจีอาโรปัตนาปัตนาสระประมาณลุสิจีเย็นลุเทเบทัตตาเรียนเนาะจีอาเนชูอาเนดูยัวเรนเนาะบาจีราสวิปัสสนาทุจิไล่ตาตวาดาโอตวาดะลูกนี่จีราบ่ถูกดอกเว้ยเนตวาดาเยจั่วดาเยล้านนาเยฉะดาเยบ่เหรอเนาะอ๋อตวาดาสุใส่ตวาดิสุจั่วทุจิราบ่เนาะไอ้ลูกทุจิบาจีบาพะยาได้แต่ตีได้ใส่ตวาดได้ขะจ่าတော့จั่วดาแล้วไม่ป่าတော့หลุดตาไปတွေ့ออกเลยโหดยุบไปတွေ့ออกเลยบ่เหรอเนาะเออไอ้ที่ขาจะมายุบยอกเนาะยุบยอกพี่รู้สึกแล้วขาจะมายุบมีพี่รู้สึกเนี่ยดูแลตลอดก้าวต่อได้รู้ทุกโหมรู้ပြောတာพอดีไอ้ยุบมีแม้มีตัวพี่สวยเนาะตัวใหญ่เสกใหญ่ตัวได้รู้ပြောอ่ะมันรู้เว้ยเปียใช่มั้ยอเช่นนี่แหละใส่หมูกูเอาอูอตันนี่แหละใส่หมูกูเอาอูอนั่นนี่ยาตาดิไอ้ตื้อที่นี่แหละด่าใส่หมูกูเอาอูยาเนาะတခြားတခြားစိတ်ကူးလည်းပဲသူ့ကူးချိန်မှမရပဲမှန်ပါကူးတော့အဲ့လိုဆိုတော့လည်းပဲမြင်တာလည်းစိတ်မကူးတော့ဘူးကြားတာလည်းစိတ်မကူးတော့ဘူးအနံ့ရတာတွေးထီတွေတွေးထီတာလည်းစိတ်မကူးတော့ဘူးအဲတခြားတခြားစိတ်ကူးရမယ့်ဟာလည်းစိတ်ကူးချိန်မှမရှိတာဆိုတော့စိတ်မကူးတော့ဘူးလို့ဆိုတဲ့အခါကျတော့ငြိမ့်သွားတာဗျာအဲ့ဒါတွေကလည်းမှန်ပါအဲဘယ်လိုညှိသွားတော့လို့ဆိုလို့ရှိရင်စိတ်ကူးရင်စိတ်ကူးတဲ့ဟာကတွေ့တာပဲကတော့မြင်နေဆိုရင်မြင်တာနေမြင်တာတော့ကိုလိုက်ပြီးတကလားစိတ်ကလည်းပဲပြန်ပြီးတော့မရိအုပ်လို့မရဘူးညတော့မှန်ပါဗျာ
มีน่าก็ยนต์ยาอีพี่นี่เลยสิไอ้ยนต์น่าเนาะกูก็ใช้กับกูนี่แล้วเนาะมีน่าก็ไอ้ลูกชิจิยาลิสิแล้วเว้ยไอ้ชิจิยาลิเว้ยเนาะกูใช้กันนี่ไล่กูด่าอย่างเนาะไอ้ลูกสรแล้วเว้ยไอ้นี่ไอ้กูนี่ก็ลูมาลุกชุบเลยอย่างเนาะลุกชุบเลยลูกสรไอ้นี่เนาะไล่นี่ไปสิลูกอ่ะลุกได้ไม่ยาล่ะบ่เนาะกว่ารอรู้จริงเนี่ยกว่ารอไม่รู้จริงหมู่ยมงค์เนี่ยเอาตัวเนี่ยลาราหมดล่ะครับไอ้ลูกสิลูกยมงค์เสียแล้วยมงค์เนี่ยฉิจีเสียแล้วฉิจีเลยครับเนาะไอ้ลูกอยู่ลูกฉิจีอ่ะรู้ยมงค์น่ะรู้สุดแห่งนี้นอกกูกว่านี่ไปแล้วไล่เนี่ยได้ขาจ้ะรอกูไล่นี่ได้ฉิจีเสียฉิจีรู้แล้วไม่อยากรู้สุดแล้วขอเสียญิเกียวครับเนาะว่าอยู่มุ้งไม่เป็นไรอยู่มุ้งเนี่ยอะไรเสียวช้าลุ่มยาวสุดเลยเว้ยเส้นยืดยาวยานอ๋อแต่ลูกสุดเส้นยืดอ๋อทำจากหูว่าเส้นน้อยจิ้วเลยวะนอเส้นเป็นมันเนี่ยบอกยานอเอาหน้าเช่าเดือดเอาหน้าเช่าเดือดเอาหน้าไอ้ลูกยังลูกเชื่อลูกเป็นมันละหัวนอไอ้ลูกเป็นมันน่ะกูมาขันเชียงลาเราลูกสุดเลยขจับลมเลยลูกเสียไอ้ที่เส้นน้อยเลยมาไล่เนี่ยอันนั้นเอาเลยไม่ไล่เนี่ยนั่นเองยาสารีด้วยที่เราเลยไม่ไล่เนี่ยไม่ไล่เพื่อนนี่ไล่ลูกเสียนอไอ้ลูกเส้นยืดอ่ะเนี่ยมาบอกนอชิดอะไรตุ้ยว่าหมูหมูอะไรตุ้ยมาบอกกูยันนอไอ้เราเส้นนี้ตอนนี้นั่นยาสารีด้วยที่เรากูไม่ไล่เอาสารเลยเว้ยดูไล่ในยาสารีไม่ไล่เพื่อนเลยไม่ได้กูยันแต่ไม่ไล่เพื่อนไม่ได้ได้ขาดจารอกูน่ายกบอกมากูได้กูทารีสามาลานอกูลั่นน่ะกูลั่นเนี่ยฉ่าล่ะกูฉ่าเลยหูเนาะใช่มั้ยนอกตะคาตอกก็จังเกะหากูจั่วเลยหากูจั่วเลยจั่วอ่ะนี่ภิรตะคาชื่อกูลั่นเสียลั่นเนี่ยชื่อหน้ายောက်ได้ขะเจอฉ่าเราเลยฉ่าเลยโหลไอ้ดุโลမျိုးหลูตาไอ้กูนี่ภิรโหลจี้นี่ภิรสวยฮะเราบ่ล่ะจังเอ้อน่ะจี้อ่ะใส่ตั๋วได้ขะเจอโหจั่วล่ะดิยอลานาริโอชานาริโอริโอไม่ยอดတော့ဘာဖြစ်လဲလို့ထင်တော့ဩသာရုပ်တွေပဲလှုပ်နေတာပဲလူဒါတွေပဲပြီးသွားပါမို့လားဗျာဟောအဲ့ဒါတွေပဲပြီးသွားတဲ့အခါကျတော့ကြီးသွားတာပေါ့နောက်ခုနတော့ဟာအဲဘုန်းကြီးလည်းမပါဘူးချစ်ကြီးလည်းမပါဘူးဟုတ်တော့အဲ့လိုစီအဲ့ဒါတွေမရှိဘူးဆိုရင်စိတ်တွေငြိမ်သွားတာပေါ့ဗျာနော်အဲစိတ်တွေငြိမ်သွားတဲ့အခါကျတော့ဒီလူတော့ဖြစ်ငြိမ်ချမ်းတယ်လို့ပြောရတာပေါ့နော်ဟုတ်ပါဗျာအဲ့လိုမျိုးနဲ့ဒီဝိပဿနာဆိုတာအဲ့လိုမျိုးလို့ငြိမ်းချမ်းသွားအောင်လို့ရှုတာပေါ့ဗျာတော့အဲ့အဲ့လိုမျိုးကနေမှနောက်ထပ်ဉာဏ်တွေကလည်းတစ်ဆင့်တစ်ဆင့်ဉာဏ်တွေဆိုတာအတိတွေပေါ့ဗျာတော့အတိတွေကလည်းတစ်ဆင့်တစ်ဆင့်တက်သေးတာဗျာတော့တစ်ဆင့်တစ်ဆင့်တက်သေးတယ်လို့ဆိုတာပါတော့စင်တော့အဲ့လိုမျိုးလို့နာဟောရုပ်ကိုမြင်ပြီးဆိုတော့ဗျာရုပ်ကိုမြင်ပြီးလို့ဆိုတဲ့အခါကျတော့အဲ့ဒီရုပ်ကိုအထက်ထက်ကြည့်လိုက်တဲ့အခါကျတော့ဟုတ်နော်အဲသူကဘာဖြစ်လာလို့ဆိုတော့အဖြစ်အပျက်ကလေးတွေပါသူကတိလာတာပေါ့ဗျာတော့ဖြစ်အပျက်ကလေးတွေတိလာတော့အဲသမတနာဥဇေယပေယပင်ကနဲ့ဆိုရင်ညာစေအတိအစင်နေပေါ်ထွက်လာတာဗျာတော့ဒါတွေကပြောမစင်တော့စာလိုပြောနေလို့တစ်ခုချင်းတစ်ခုချင်းကရှုပ်နေတာပါဗျာတကယ်တိုင်းကတော့လူတိုင်းလူတိုင်းဖြစ်တယ်ဆိုရင်တလူကြီးတွေဖြစ်နေတာပါเนาะမှန်ပါဗျာအဲအဲ့လိုဖြစ်တာဆိုတဲ့အခါကျတော့တကယ်လို့အဲ့ဒီစီကိုရောက်တယ်ဆိုရင်တော့ရောက်တာကိုစာလုံးကြီးလိုအပ်နေပြီးတော့ပထမတော့သုံးသပ်ရတယ်အဲနောက်ကျရင်တော့အဖြစ်အပျက်တွေမြင်လာတယ်နောက်ကျရင်တော့အဖြစ်တော့မမြင်တော့ဘဲနဲ့အပျက်တွေကြီးတဲ့မြင်သွားတယ်အဲနောက်ကျတဲ့အခါကျတော့ဒီအပျက်တွေကိုအပြစ်မြင်လာတယ်ပေါ့ဗျာမှန်ပါဒီအပြက်တွေကိုအပြည့်မြင်လာတော့တောက်ကြတဲ့ခါကျဒီအပြက်တွေကိုညှိမွေသွားတယ်ဒါအတိတွေရဲ့တစ်ဆင့်တစ်ဆင့်မိပြောင်းလဲလာပုံကိုအကြောင်းတွေကိုပြောတာဒါကိုညံစီလိုက်ပါလားဗျာเนาะအတိအဖြစ်ပါပဲเนาะအဲ့လိုမျိုးလို့အဲညှိမွေသွားတဲ့ခါကျတော့အာသူ့တော့ဖြင့်လွတ်မြောက်အောင်လုပ်ဖို့လိုတာပဲလို့အတိဖြစ်သွားပြန်နေပေါ့ဗျာဒါလည်းညံတအတိတစ်ချက်တက်သွားတာပေါ့နော်ဒါလည်းညံစရင်တစ်ချက်တက်သွားတယ်ပေါ့နော်အဲဒီလိုမျိုးလို့အလွတ်မြောက်လို့ဖို့လိုတယ်လို့ဆိုတဲ့အခါကျတော့လေ
ตุเลยทับพี่รอจูซาพี่รอแต่ลูกสาวพี่นามอ๋อเนาะแล้วลูกสาวเนี่ยขาจาโรสิเจนามอ๋อเนี่ยถ้าเป็นลูเล่ถ้าปาเล่เนี่ยเนาะไอ้ลูนี่ลูกได้ขามาไอ้คุณอะไรวะยุติหัวเปล่าดูเมียนาเรื่อยไรถ้าพี่ตัวเราบอกเนาะพี่เปลี่ยนดีหัวเมียนาเรื่อยไรถ้าบอกเนาะก็ดีเด็กขาสูบีโรบอเนาะพี่สาวเด็กขารู้วิชาสูบีโรเนาะไอ้ที่เด็กขาอะไรกูวิชาเล่าอะไรเด็กบ่การรู้ได้เล่าดีมาไหมเพราะฉะนั้นเราเห็นเจ้าเด็กสูเล่เห็นเจ้าตาดีกูมีโอกาสอุดขาเร่แต่เช่นเดียวกันเนี่ยปีปีวิโรตัวอะไรได้ไหมเช่นพี่สาวสูบีโรเช่นเนาะแต่คุณยังรู้ไม่พี่สาวกูเนาะเป็นรู้ดับปัญญาวุสาปีเตียนี่พี่ก็ดับตัวเรื่องเสียงที่สิ่งละเว้ยเออรู้ว่าที่มีมีอะไรหาเรียกเสียงนั่นเตะเตะลาระมาเว้ยเตะเตะลาบิบลูเลยเป็นรู้เตะลาระลูเราที่อยู่มาได้ยานี่พี่ได้ยานี่ยาวตัวละรอไอ้จะมาดีอยู่ละบ่เนาะเออรับใช่ปะเรื่องเออรับใช่ดาวเว้ยแต่ที่ที่มาบ้านเขาเล่าพี่อะไรตุ้ยก็รู้ยันเสียงนี้แต่เด็กสุดเด็กเราบอกยันเนาะเออลูกเสียว่าพี่ไอ้ดอกอะไรก็เพราะว่าสิ่งนั้นประมาทดีกูวิบัติราชูเลยไอ้เนี่ยที่เขาเรียกพี่ไอ้ดอกประมาทดีกูไปรู้วิบัติราชูตัวก็คือเสียที่เขาเนี่ยพี่เปียดีไหมเขาเนาะพี่เปียดีอันไหนพี่รู้น้าวจ้าเนี่ยขันจ้ารู้พี่ดาวมันชีรู้ไหมพี่ดีไหมเอาเนาะลักษณะมีอะไรลูกย่อจะมาดูยาโอในชาลักษณะบ่ยาไอ้ดูไอ้ลักษณะไอ้อันเนี้ยกูจะไปลุลุไล่ตัวลูกเรื่องขัดจาระไอ้ยันเรนี่ส่งจาระเด็กขารู้วิชาญาณอันนู้นรู้บ้านญาณสุดอันนู้นรู้บ้านญาณยาวกว่าอีกครับยาอันนู้นรู้บ้านญาณยาวได้ขนาดมิชิโอที่คุณอะไรเจ้าก็บอกยาเออไม่ใช่เราอุลุสุไรขัดจารโออ๋อตอนที่เลสินะโอในชาสุราพี่มีหนาวพี่ตัวลูกโอลูไม่ใช่หนีหรอกเว้ยโอ้เออเราในชาสุราบาลุสุดียุติยาเออที่เกี่ยวจารโอพี่ดอกพี่เด้แต่เมื่อพี่ไม่มาลุเลยที่เกี่ยวจารโอตัวไม่ใช่หรอกพี่มีอะไรไม่ใช่หรอกไอ้ลักษณะโอ้ตัวนิสัยลักษณะหลุดทิ้งอะไรเปล่าเขาเนาะนิสัยลักษณะสุดเออพี่ว่าสิโน่เลยนิสัยสุดละฮะมันมีอุลุสระมันมีอุลุสระมีกูไม่ใช่อุลุตัวสุดละบ่เหรอไอ้เราตัวนี้พี่รู้ที่อยู่ที่เย่นิสัยลักษณะอันเนี้ยกูไอ้ลุงเอลุงอยู่ไรกันบ่เหรอไอ้รู้เมื่อสอบยาหกเรื่องในใจเล็กน่าสุดฮะเอร่าเบี้ยวราลุยูดีเพี้ยบดอกพี่เด้พี่บีนอกตู้มือชิวไอ้ลุงมือชีนี่ได้หาโกในใจเล็กน่าลุลุเบี้ยวราบอกยานอ๋อแต่แกน่ารู้ตัวว่าเดียร์เนี่ยจุดว่าจีเมสินอ๋อพี่บีนอกพี่ตัวลุงมือชีทำเขาหูอู้มาดูมาจุดว่าดิสิลีเดซีโอมีจีเรชาบีใช่เลยมาสวาลานอใช่เลยดูดิสิลีอาตาพี่ลาดิสิลีพี่ลาอาเนี่ยพี่รอดูบางพี่มาเลยลุสลุเชดิสิลีอาป้าบีดกันละพ่อบีดกันละเดี๋ยวเนี่ยตะกี้ลีพี่เด้อเอาเงาคุณลีเท่าไหร่มาพูดละเท่าไหร่ไรลูกเบ่งลีพี่ลาอีสิดีดีสิอาชีวะเราล่ะยานอ่ะดีดีสิอาไม่ชีราค่ะดีดีสิอาเปียกเปียกดีไม่ชีเวพี่ตัวเราล่ะหลุมีรอดีดีสิอาตัวเปียกหนาล่ะยานี่ทำไมโทษเนาะทำไมเสียดูอันนี้พี่รอไม่ชีวุ้นสุดาประมาณรอดีเดี๋ยวดีเอ็นี่สาวเปียกเลยเนี่ยการบอกยาตัวปาลีลุลิสินอ่ะหูดว่าที่ยุ่งเดียผิดดอกผิดเด้อเลยอาบ่าวโดตัวผิดบีเดนเอาจาระชีมีชีโรอู้เลยโอ้ดอกชีมีชีโรอู้สิโดนยาผิดตัวร้ายเนาะไอ้ลูกอยู่ลูกผิดตัวร้ายกูเนี่ยซาลูกเนี่ยซาเอ็นเนี่ยกูไอ้ลูกหัวร้อนเปล่าเนี่ยไอ้ลูกเนี่ยที่เว
พื่อนนะบ่เปล่าใช่มั้ยผิดบีไม่ใช่อ่ะฮะอนิจจาอ๋อเออสอกูทิสิเลียဟုတ်တယ်မလားทิสิเลียအဲဒီဒီရနေပြီးတော့ทิสิเลียတော့ဖြစ်တော့ဖြစ်ပြီဖြစ်ပြီးနောက်မြေကြီးပေါ်ကျပြီးတော့အစူဓာတ်တို့ဘာလို့လဲတွေးလို့တခါတော့အပင်ပေါက်ပြီဆိုရင်ทิสิอ่ะမရှိတော့ဘူးလားတမပါဘုရားเออทิสิမရှိတာဟုတ်ကဲ့ तू ပြောတယ်ကတကယ်ကတော့ทิสิอ่ะမရှိတာမဟုတ်ပဲねဒီทิสิอ่ะနေပြီးတော့ติดเป็นဖြစ်ねအပင်ပြောင်းသွားတာဟုတ်လားတမပါအဲ့တော့ทิสิไม่ရှိแก่ยินสาติเปิสุราဖြစ်มามามาမဟုတ်တာဟုတ်လားเออအခုတော့ติเปิဖြစ်เนี่ยဖြစ်တာဟာဒီทิสิอ่ะนี่ပြောင်းလဲလာလို့ติเปิဖြစ်တာမဟုတ်လားဗျာအဲ့တော့ทิสิဟာဖြစ်ပြီးမရှိတော့တာမဟုတ်ဘူးဖြစ်ပြီးအပင်ပြောင်းပြီးတော့နောက်ထပ်တိုးတက်သွားတာလို့သာပြောရမှာဟုတ်လားဗျာเออပြတ်သုံးသွားတာမဟုတ်ဘူးတို့တက်သွားတာလို့ကပြောရမှာပေါ့เนาะတစ္ဆီကပုတ်သွားရင်တော့ပြတ်သုံးသွားတာပေါ့တော့တစ္ဆီကဆွေးသွားတာလည်းမဟုတ်ဘူးပုတ်သွားတာလည်းမဟုတ်ဘူးတစ္ဆီဖြစ်ပေါက်တယ်ဆိုရင်အဲဒီတစ္ဆီကတိုးတက်သွားတာเนาะအဲ့တော့သူ့ကိုတိုးတက်သွားတာလို့ဆိုရင်တော့အနိစ္စလို့ပြောလို့ဖြစ်ပါမလားဗျာတော့ဟောတကယ်ကို तू ကနေဆွေးမြေ့ပြီးတော့ဘာမှမရှိတဲ့အဖြစ်စီကိုရောက်သွားမှာပေါ့เนาะအဲအဲ့ဒါမျိုးကိုတော့ तू ကအနိစ္စလို့ပြောတယ်လို့ तू ကအတိပ္ပယ်ဖွင့်နေပဲဗျာနော်အဲ့တော့အိဋ္ဌဆိုတာဖြစ်ပြီးမရှိသွားတာမဟုတ်ပါဘူးလို့ဟုတ်တော့တမအဖြစ်ပြီးမရှိသွားတာကိုတို့ကအိဋ္ဌလို့ယူတာကဘာရဲ့အိဋ္ဌလို့ဆိုရုံဏနေရဲ့အိဋ္ဌဟောယူတာဗျာနော်အဲအဲ့လိုဆိုတဲ့ခါကျအဲ့လိုမရှိတကယ်ဖြစ်ကဖြစ်ပြီးမရှိသွားတာမဟုတ်ဘဲနဲ့တိုးတက်သွားတာဗျာနော်တမဗျာတိုးတက်သွားတာဖြစ်တဲ့အတွက်အိဋ္ဌရဲ့အနဲ့ဟာဟုတ်တော့အဘာဝတော့ဖြစ်တော့ဖြစ်ပြီးတော့အရှိဖြစ်နေတာတော့မရှိဘူးလို့ဆိုတာအဲ့အထိပယ်မဟုတ်ပါဘူးလို့အဲ့လိုဖွင့်ရမှာမဟုတ်ပါဘူးလို့ပြောရမှာပေါ့နော်အမေလေးဘုန်းကြီးကလည်းဆိုသူပါဆရာစာဘလောက်တတ်နေကြတာပဲနဲ့ကျုပ်တို့ပြောချင်စရာတော့ရှိတယ်ဗျာနော်ကျုပ်တို့ပြည့်စာတော်မတခါတည်းထောနဲ့ထောနဲ့လည်းဖတ်နေရတာဗျာပါဠိစာပေဆွေပေါ့ဗျာနော်ဘယ်သူတို့တွေလို့အဲ့ဒီပါဠိတွေကိုရေးချုပ်ပြီးတော့ပြနေတဲ့သူမဟုတ်လို့မကဘူးပေါ့ဗျာနော်ဖတ်တာတော့ထောနဲ့ထောနဲ့ဖတ်တာဟုတ်ကျွတ်တို့ကလေးတွေကိုစာပါခိုင်းလို့ရှိရင်ကလေးတွေကစာမတော်ဘူးလို့ဗျာတို့တို့လည်းပါဠိဖတ်ရဲပါဠိမတော်ပါဘူးဗျာတော့ဖြစ်အောင်မဲဖတ်နေရတဲ့အနေသားဟာကျွတ်တို့ဖြစ်ကြတာတဲ့ဒီစကားကိုပြတဲ့သွားပြီးပယ်ရတာတော့လို့ဘာလို့ပြောမှာပေါ့တော့ကျွတ်တို့ကအ내သိနေပြီလို့ဆိုတဲ့အခါကျတော့အဲ့ကိုသိနေတဲ့ဟာနဲ့လျောအောင်တို့ရဲ့သိချက်ကြီးရဲ့ဖွင့်ထားချက်ကိုပယ်ရှားတာပေါ့ဗျာတော့အဲ့လိုလိုပြောရမယ်ဗျာအဲ့လိုဆိုတော့တကယ်တော့အနိစ္စရဲ့အနက်ကပရမတ်ကိုပရမတ်ရဲ့အနိစ္စပဲလို့ဆိုတဲ့အယူနဲ့ယူနေတဲ့သူကတော့အနိစ္စရဲ့အနက်ကိုဘယ်လိုပြောလို့ဆိုဟုတ်တော့အဘာဝတော့ဖြစ်တော့ဖြစ်ပြီးနောက်အရှိဖြစ်နေတာတော့မရှိတဲ့ဟာလို့အနိစ္စရဲ့အနက်ကိုဒီလိုပြောတာပေါ့ဗျာအနိစ္စကိုဘယ်လိုသိရမှာလို့ဆိုရင်ဖြစ်တော့ဖြစ်ပြီးမရှိနေတဲ့ဟာအိဋ္ဌာပဲလို့ဟောဒီလိုဖွေရပါလို့ပြောရတာနော်တကယ်ကတော့မြတ်စွာဘုရားရဲ့အိဋ္ဌာကပရမတ်ကိုအိဋ္ဌာပြောတာမဟုတ်ဘူးပရမတ်ကိုအိဋ္ဌာပြောတာမဟုတ်လို့ဘာကိုအိဋ္ဌာပြောတာတုံးလို့ဆိုလို့ရှိရဲ့တကယ်ကတော့ကျုပ်တို့တွေမှာကံတစ်ခုခုကိုလုပ်တယ်လို့ဆိုရင်ဖောက်ပြန်တာမဟုတ်လားဗျာဟုတ်ပါဘူးဟိုကလူတယောက်ကလူတယောက်ကိုရဲရမှာမဟုတ်ဘူးဟုတ်တော့သူကသူပဲဗျာတော့တမပါဗျာကိုကကိုပဲဗျာတော့တမပါတကယ်ဆိုတော့လေကိုကဘာဖြစ်လို့သူ့ရိုက်နေရမှာတော့တမပါဗျာလက်ရှိတဲ့ဒုက္ခပါလည်းမဟုတ်ဘူးဗျာတော့တမပါဆဲရပါလည်းမဟုတ်ဘူးဗျာတော့တမပါဗျာသူကသူပဲဗျာဟုတ်တော့မလားကိုကကိုပဲဗျာကိုကသူမှမဟုတ်တာကြီးဟုတ်တော့လားကိုကလည်းကိုမှမဟုတ်တာကြီးဆိုတော့အခါကျတော့သူ့နဲ့ကိုယ်နဲ့ဘာဆိုင်တယ်လဲလို့ပြောရမှာပေါ့တော့တမပါဗျာအဲအဲ့လိုဆိုတော့သူ့ကိုဆဲနေကိုလည်းမဟုတ်ဘူးရိုက်နေကိုလည်းမဟုတ်ဘူးဟုတ်တော့အဲ့လိုဖြစ်ပါရဲ့နဲ့ကျွတ်တော့ဆဲကျင်လဲဆဲတယ်ဆိုဆဲရင်တော့ဖောက်ပြန်ပြီလို့သူပြောရမှာမဟုတ်လားဗျာအဲ့ရရင်လဲတို့ရင်ကျရင်လဲဖောက်ပြန်ပြီလို့သူပြောရမှာပေါ့နော်အခုလုံးဗုဒ္ဓကိုသွားလုံနေတယ်ပေါ့ဗျာနော်ဗျာလူချင်းလူကိုတခါသူ့သွားထိုးပဲဆိုသူကလည်းကိုယ်ပြထိုးပါပေါ့နော်အဲ့တို့ကြားလိုက်ကကြားထိုးရတာလည်းအားမရဘူးဆိုလို့ရှိရင်သူကဒုတ်ထွက်ပြီးတော့ရိုက်ချင်ရိုက်မှာပေါ့ဒုတ်ထွက်ရိုက်တယ်ဆိုကိုယ်ကလည်းပဲဒါကြည့်ရဲဆိုဒါဆက်ပြီးတော့ခုတ်ချင်ခုတ်ပါမှာမဟုတ်လားဘလို့နဲ့ပဲပြည့်စည်ခုတ်ရမှာမဟုတ်လားဗျာနော်
ไอ้ลูกมีลูกพี่เด็กเว้ยไอ้ลูกมีลูกลูกเด็กลูกยาพ่อแก่เนี่ยลูกยาพี่เด็กไอ้พ่อแก่เนี่ยลูกยาหนี้จากพี่เด็กลูกของพี่ฮับอยู่ละไอ้พ่อแก่เนี่ยลูกยาพี่เด็กเดียวบุเดียวจะขาดไอ้ใจจระใครจระดีครับโอ้ยเนาะพ่อแก่เนี่ยลูกยาพี่เด็กเว้ยไอ้พ่อแก่เนี่ยลูกยาเป็นลูกลักษณะสีเดียวลูกไม่รู้เชื่อก็เมื่อสักพักเราหนี้จากลักษณะสีเดียวแต่เมื่อลูกทุ่นในทุ่งมันดีบ่าวใช่ไหมใช่ในโรงเลยไม่ดีหรอกใช่ไหมย้ายในโรงเลยไม่ดีหรอกอย่างนั้นใช่ไหมครับไอ้ทุ่นในโรงใจในโรงใช่ในโรงทุ่นในโรงแต่งานในงานลูกงานนี้ลูกนี่ในวิเวลูกไม่ดีหรอกเนาะใช่ไหมครับไอ้ลูกไม่ดีอะไรที่ไหนตัวการอ๋อการอ๋อดูรอได้ยังไอ้ทุ่นอะไรจ้าจ้าปูด่าเลยอ่ะวิเวลพี่เนี่ยยังไม่รู้ด้วยลูกย่าย่านี่มาพูดละใช่ไหมครับด้วยลูกย่าย่านี่เราวิเวลูกยอมมาบ่เนาะใช่ไหมแต่พี่นด้วยลูกย่าย่านี่เนี่ยวิเวลใจเนาะตัวทุ่งเส้นเล่มหูใหญ่เส้นเล่มหูใช่ไหมเส้นเล่มหูเข้าเนาะใช่ไหมครับกูเส้นนี่เราไม่รู้ดอกเส้นดอกเข้าเนาะใช่ไหมย่านี่เราเล่มหูดอกแต่มันหาเส้นแค่ตาหาเข้าเนาะใช่ไหมหาแค่ตาหาเข้าเนาะเออไอ้ง่ายพ่อเปลี่ยนง่ายพ่อเปลี่ยนแค่ละฮะแต่แกจะรอเก้าตลาสูตลาเกี่ยมาบ่เนาะเก้าตลาสูตลาเกี่ยมาสุดาจะรอตัวแต่แกได้สูตรเชี่ยตัวตัวเด็ดตลาจ้าชูตลาเกี่ยมาไม่พอละเนาะแต่แกลูกดูเนี่ยเดี๋ยวตัวเด็ดดูได้หมดเสียบอยู่นี่แหละสูตรเชี่ยตัวเด็ดมาละจ้าชูมาละจ้าชูมาละเนี่ยไอ้จะสงบาโหยตัวดาวิเปลุตะแกรอไอ้แท้แค่ลุย้ายแค่ลุตักแค่ลุเฮาบ่เนาะตู้เนี่ยไอ้ขาจะซ้องได้อยู่บ่เนาะตู้เนี่ยลุผิดโกลุเนี่ยนี่ไปแล้วยุบม้งหมดยาเฮาบ่เนาะไอ้ซื้อจะซ้องน่ะโกดาบอกเลยสรุปเช่นกันเนาะอนิจจลุบอกมาเนี่ยเนาะไอ้ลุမျိုးลุอนิจจไอ้เราโกลักษณะပြောတယ်ဆိုရင်အဲကြာဆုံးတဲ့လက္ခဏာရှိတယ်ပေါ့နော်အဲဒီလိုမျိုးလို့ဆဲဆိုတာဟာပြည့်စည်တဲ့လက္ခဏာရှိတယ်ပေါ့ဟုတ်နော်ဒီလိုမျိုးလို့ရိုက်ပုဒ်တာဟာပြည့်စည်တဲ့လက္ခဏာရှိတယ်ဟုတ်တော့လားနော်အဲအဲ့ဒါကိုဒါဝိပက်ကြမှာသိပါနော်ကံတော့တော့မသိဘူးဆဲတဲ့ကံဆဲနေတော့တော့ကံပေါ့နော်ဆဲနေတော့ကံဆဲပြီးတဲ့နောက်ပိုင်းကျတော့အဲ့ဒီကံကိုစီစီရမယ်ဝိသုံးတန်ရမယ်ဝေဖန်ရမယ်ကြာတော့အဝိပိစာလုတ်တယ်ဝိပိစာလုတ်တယ်ဗုဒ္ဓဝါဒဟာဝိပိစာဝါဒဖြစ်တယ်နဲ့ကြားဘူးနေကြတယ်မဟုတ်လားဗျာဘာလို့ဝေဖန်တာတော့ဆိုမသိဘူးတို့ဟာတော့တကယ်တော့ကိုလုတ်ခဲ့တဲ့လုတ်ရကိုဝေဖန်ရမှာပေါ့တော့ကိုလုတ်ခဲ့တဲ့လုတ်ရဆိုကိုကဆဲခဲ့တယ်အဲကိုကရိုက်ခဲ့တယ်ဟုတ်ပါတော့အဲဘာနာတိပါတာလို့ဆိုရဲဒီဆဲဆဲကျင်းဆိုကျင်းရိုက်ကျင်းပုတ်ကျင်းတက်ကျင်းဖြတ်ကျင်းပေါ့ဗျာတော့အဲ့ဒီလုပ်ငန်းနေငါလုပ်တဲ့အတွက်ငါတို့တက်ပါလားငါကြဆုံးပါလားပေါ့တော့ဟုတ်ပါဗျာအဲအဲ့ဒါလေးကိုကိုကနေပြီးတော့ဘယ်လူကိစ္စမှမဟုတ်တာကြီးဒါလုပ်တဲ့အတွက်လူကဘယ်လိုလုပ်တို့တက်ပါလဲဗျာတော့ဟုတ်ပါဗျာသူကြဆုံးပါပေါ့တော့ဟုတ်ပါဟုတ်အဲ့လိုကြဆုံးမှဖြစ်တဲ့အတွက်အဲ့ဒီဝေဖန်ချက်ရအောင်ငါဒီလုပ်ချက်ဟာတော့ဖြစ်ตาไม่ก้าวมาล่ะบ่เนาะตัวนี่พี่รอไอ้นี่ไม่ก้าวน่ะบาดิโลไม่ก้าวน่ะโตรู้สึกอะไรกูตัวนี่พี่รอไม่ก้าวน่ะกะเลติยุ่งแต่มากาเว้ยเนี่ยบาดิโลไม่ก้าวน่ะกูงาแท้แท้โลไม่ก้าวน่ะบ่บ่ถูกเนาะงาแท้แท้โลไม่ก้าวน่ะบ่โลแท้น่ะไม่ก้าวมูโลตีด่าโหไม่ก้าวมูโลตีด่าเนี่ยมากาเว้ยเนี่ยดิไม่ก้าวมูโลตีได้อติเผี่ยวฮะပါကြောင့်လေလို့ဆိုတော့သူတည်းတခါထဝေပါလိုက်တာပေါ့เนาะတကယ်ပါဗျာတကယ်တော့ငါသာမဆဲခဲ့ရေဟုတ်เนาะအဲဆဲခဲ့ရတာကိုပြန်အောင်မေးလို့မရဘူးတကယ်ပါဗျာဝိပဲလုံးလို့မရဘူးပေါ့ဗျာเนาะငါသာသူ့ကိုမထိုးဖက်မကြိတ်ခဲ့ရေအဲကိုကသူ့ထိုးတာကြိတ်တာကိုပြန်အောင်မေးလို့မရဘူးပြန်စိတ်ကူးလို့မရဘူးပေါ့เนาะတကယ်ပါဗျာအဲ့တော့ငါကသူ့ထိုးခဲ့ကြိတ်ခဲ့စရာကိုငါပြန်စိတ်ကူးလို့ရတာဘာလို့လို့ဆိုငါတို့ထိုးရဲ့ကြိတ်ခဲ့လို့ဘောလို့ဟုတ်ပါတော့အဲသူ့ရဲ့ဒီတကယ်ထိုးရဲ့ကြိတ်ခဲ့တာကသာကျေးဇူးမပြုဘူးဆိုရယ်ဟုတ်ပါတော့ကံကသာကျေးဇူးမပြုဘူးလို့ဆိုလို့ရှိရင်ဘယ်လိုလို့သူဝိဘက်ဖြစ်မှာတော့နော်ပါဗျာသူမမလို့ဘူးပဲနဲ့ဆိုလို့ရှိရင်ဘယ်လိုစိတ်ကူးတတ်မှာလဲဗျာနော်ပါဗျာအဲဟိုဘာလို့ကူမဲ
เออชาลีที่ไปใส่ไข่เนี่ยลูกเกี่ยวเลยก็ต้องดูเนี่ยถ้าเรียนตัวผมคิดเองชาก็หมดเนาะดูใส่จิ๋วลูกเกี่ยวเลยเหรอโอ้เนาะแล้วจิ๋วลูกเกี่ยวเราจริงๆเราบาลูนี่เราลงไปเลยนะที่ไปใส่เนี่ยลูกเกี่ยวเลยนะเนี่ยน่าดีเราตอนที่ไปใส่แค่นั้นน่ารู้ลูกเกี่ยวเลยนะเนี่ยกูจะมาที่ไปใส่เนี่ยละหมดกูจะอะไรข้าจะมาเลยที่ไปใส่ตาทีเย่ยูจีรูบีรีเลยแต่ยังดีอะไรหมดเนาะเออลูกคิดได้ขนาดนั้นแต่ใช่จ้ะใช่ยังไงล่ะหมดเนาะถ้าดูเองนู้นไม่ใช่แค่ลูกไม่ใช่แค่อะไรเสียไม่เป็นเนาะถ้าลูกเองนู้นดูใช่แค่เห็นที่ร้านเชื่อไม่ใช่แค่อะไรเว้ยเจ้าเนี่ยนี่ร้านเนี่ยบ้านเนี่ยบอกย่ะตัวเองอะไรบ้าบ้ากูเอวายี่เจี๋ยยี่ที่เป็นเลยใช่ผมยังมาบุญยันเนาะเออลูกไอ้ตัวเนี่ยสบายเลยใช่เดี๋ยวสบายเลยไม่ใช่ทำหมดเนาะสบายเลยใช่แต่ว่าก็ใช่ที่เข้ามาไม่ได้ถูกเดียบย่ะด้วยงานดาวดูเข้าไปเนาะแต่ตัวนี้เขาใส่ตัวไอ้ปลาลูกเดือดเกล้าก็จะเอากลีบตาคู่ไล่เลยตาคู่ไปแล้วก็จะเอากลีบคู่ไปแล้วชีเรตัวยังไล่เลยเว้นทุกเขาใส่ข้าวเราไปยากเลยวะยาแต่ทุกเขาใส่ดาราเนี่ยข้าวตะกุ้งกุ้งตะกอบานเนี่ยไปมามาพี่เป็นไงบ่เนาะแต่ก็จะเอากลีบคู่ยังไล่ได้พี่ยาวไอ้สามีวะเนี่ยแล้วชาวนาบ่ยาเนาะไอ้เราเลยไอ้ลูกมีลูกไม่ใส่บุลูชีใส่เขียนเนี่ยใส่ถังสระพี่มาแล้วยาเนาะเพราะลูกจะเนาะดูไซดาวเล่าว่าไซเดก็ที่ชาวเวียชิบะพูดนะไอ้ชาวเวียไซเดชาวเวียไม่ใช่หรอไซดาส่วนหาลูกลูกไม่อยากอู้ว่าเนาะที่เป็นดาวยีมาเล่าดังเขาบอกเนาะจะดูจ่าเรื่องนี้เจ้าว่าที่เป็นเนี่ยยีเล่าหมดลูกหลานเองถูกต้องยีเล่าเนี่ยคำว่าที่เป็นเนี่ยยีเล่าเองเนี่ยยุ่ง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 อะไรนั่นแหละอ่าเนี่ยเป็นเนี่ยเรายีไม่ต้องเอาบุญเทนเลยเลยนะโอ้ยนี่เราอีเล่าเนี่ยเว้ยเพราะอีเล่าเนี่ยละเปล่าละลูกอีเล่าที่เป็นเนี่ยอีต่อเนี่ยขยันละมาบ่อยละลูกแต่เนี่ยแกเออลูกเพราะอีเล่าหนาหูละหูละเดียวเป็นยันตัวก็จะยัดยาวยาสุดเลยยัดเลยเนี่ยคนเลยเล่นที่ดำเนี่ยกูตุยยาเลยเอามาเล่นที่เดียวเนาะสูบชิวยาเนาะมีแต่เล่นที่เอาเท่าเราหาชีด้าอย่างเนาะเออเพราะอีเล่าหนาลูกกูจีได้ยินเราไปที่เป็นคนเชียงมาอีกคนกูตัวไล่ด่าไปเชียงฮัลโหลเนาะอีกคนกูตัวไล่ด่าไปเชียงฮัลโหลยันที่เป็นเชียงเหนือยาโหลมาจะตัวเลี้ยงกูซีจวนฮัลโหลเออลูกเราเป็นพี่มาเราฮัลโหลแต่แกได้ยินเราลูกเนี่ยที่เป็นเชียงมันเหนือเนี่ยกูซีจวนเลยสิเนี่ยที่เป็นเชียงเหนือยาแบบนี้กูเนี่ยพ่อมาเราพ่อไปฮัลโหลเออลูกมีอะไรพ่อเนี่ยวิชุมาเอาที่ยาไปเชียงมาซีเว้นเนี่ยที่มาเรื่องเนี่ยเย็นนี่วัวปีกละเอาเท่าตัวสุกตัวมาหรือว่าอย่างนั้นแกเอลูกเยลูกเยาว์อะไรอย่างนั้นตัวยีเล่าเนี่ยตัวยีเล่าหนาไว้ตีอะไรอย่างนั้นพอลูกยีเล่าเนี่ยลูกเลยไปตุ้ดเดียวมาดีไม่ชิวอย่างนั้นมาพี่ลูกเลยลูกลูกเชี่ยตุ้มาเล่าคู่ลูกตุ้ดชาวเอ็มไม่ชิลูกเขาละอย่างนั้นเอลูกชาวเอ็มไม่ชิเนาะโอ้ไม่ตีหูอย่างนั้นแต่วิบวับชิวิบวับสุดาแต่ลูกหูมาวิบวับกับชิดาอย่างนั้นถ้าไม่รู้ฟูรู้เชี่ยวูดก็ไม่ชิบวูดไม่ชิบวูดก็เลยรู้ดับฟูอย่างนั้นวิบะชิบเลยส่วนแรกไอ้ที่วิบะกูไอ้ที่วิบะชิบได้รู้รู้พี่ได้รู้สูรู้เชี่ยฉันรู้เก็บยาไอ้รู้รู้พี่ได้มาฟูรู้สูรู้เชี่ยเสียงยี่เดียะไอ้เสียงยี่ตัวปัจจุบันไอ้เสียงยี่ตากูพี่ชอบเชี่ยเดียะพี่เราเจเนสเจ้าบาลูดูสิเนาะท่านลูกเจเนท่านลูกเจเนสเลยกี่ตาดีบ่เราบอกยาเนาะไอ้เราโอ้วิบากันเลยวิบากเดมันเดียวไปหาบ่เนาะกี่ตาเป็นสิโอป่องป่องขึ้นเดียบ่เนาะถ้าวิบากบ่จำเยอะละเนาะวิบากกูวิบากนะบ่เนาะวิบากกูวิบากเนี่ยข้าจะวิบากตัวตาดูเนี่ยวิบากตัวดูเก่งเนี่ยเราสมคบแล้วในงานนี้พี่ก็กูกูน่าจะมาเก่งตัวละบ่เนี่ยเก่งตัวได้ขนาดไอ้กูน่าจะหากามีมาไอ้ที่อายุตัวกูเนี่ยตัวดูอีลูสุลุชีเอตัวในลูกชายเดียท่าละมั้งพูดละเนี่ยโอ้ไอ้ลูกเนี่ยไปลูกนี่พี่ก็ลูกไล่ลูกวีน่าจะขนาดจุดเดียกูน่าจะมาเข้าไว้เวลาไอ้เข้าไว้เวลาเนี่ยเฉยมากมีมากันเนี่ยพี่ก็ไอ้ชาวเวนูเราอายุตัวผู้ว่าเนี่ยพี่เราโอ้น้องมาลาบีที่ไรโอ้เนาะที่ลุชีไอ้ชาวเวนี่นูบีสกาละโอ้การทำพี่เราลุชีในสิ่งที่เพี้ยนละไร
กันนี่ลูกจีนเองสิกากิลิตาเขาดูแลเนาะวิบัติพี่ของเราได้กันอ่ะกันเนาะเขาดูแลเนาะไอ้ที่เขาเอายุอาวิบัติแบบนั้นเนาะไอ้เราวิบัติกิลิตาเองเขาเองอ่ะกูเรื่องอย่างเนาะแต่แกลูเรมากูที่ที่ฉันจะจุดตัวมีกูเนี่ยวิบัติผ่านอย่างเนาะคุณอาบาร์ดาบาบาร์ดาเลลุเมลุชีเอวิบัติว่าที่วิบิซาพานาลูกเทวีว่ามาบ่เนาะวิบิซาสุราบ่มาลูกเปลี่ยนลูกชีเอวิบากีเอลูกทุลุสุราบ่เลยเปล่าเนาะทุกทุกธรรมสังฆบวชนาตุตามาจารโอ้ที่ทุกข์สุเรอริยติสาโหมาลูกมาลูกลูกเมย์ไปช้าบีดีเอาจี้อ่ะพาลูกทุลุเปล่าเปล่าเนาะทุลุแล้ววิบากูไปช้าบีวิบากทุกข์อริยติสาโหอย่างเนาะวิบากทุกข์อริยติสาสุเรขาจารโอ้การนัวรอชีกเนตุขาลบีตาวิบะเบลลูวิบากชาติว่ามันเนาะคือวิบากรอจุดที่มาไอ้ที่ชีสุกรอลงไล่เดหากาจุดเก่าเนี่ยมาที่ทวีปเนี่ยเทียนจางเงี้ยวิว่าพูดเนี่ยมาจุดสกัดเอาไล่เดสกัดลงเดลงได้เดลงได้กันชีกเนี่ยชีกเนี่ยบีตัวเราล่ะชีกเนี่ยชีกเนี่ยบีตัวอยู่มาลูกแต่แกลูกเนี่ยที่เพราะว่าพันธะอะไรสุริยินทร์ที่เชกเนชเชกเนตัวอะไรพันธะทะเลจางเลยหมดละไอ้ตัวเชกเนชเชกเนชโซเวอร์เวนตัวอะไรหมดละไอ้โซเวอร์พี่ไม่หาวแต่คาถาพี่รอเลี้ยงเนี่ยพี่ยังพี่รออันตามพี่เราพี่ยังพี่รอคาร์เรลเลอร์ลุชีตัวเลี้ยงพี่ยังพี่รออันตามพี่เนี่ยเท่าไรหมดละเนี่ยกูเลยว่าจุดที่กางเชกเนชสุบีตัวละสุนดูเราวิบากีเนี่ยผมพูดว่าเนาะแกวิบากยาวละอ๋อกำบีได้ขนาดกำเล่าได้เด็ดสิจุดว่าเล่าได้ปาบีที่กำเล่าได้ปาบีวะเนาะพอถ้าเจอจุดเก่าได้มาโอ้เราเดี๋ยวมาชอบไว้เวียนบารีเอาเนาะชอบไว้เวียนบารีลูกศิษย์ด้านนางล้าสมเขาคุณเนาะไอ้นามอูชอบไว้ที่เนี่ยยกชิดวิจังเงาบ่เนาะไอ้จังเงาเนี่ยหาโก้จุดว่าเนบีเดชามีนาลีริจาราลีริเนสิกลีริพิลาได้ขนาดไอ้เฟย์กูจะรู้ก่อนเนี่ยมาลุลุกี้อ่ะมันเนาะลุลุกี้ถ้าไปลุลุกเราถ้ามาเชื่อมาเราเนี่ยสุรามีบ่เนี่ยไอ้ลุมีกี้ไรเนี่ยขนาดอ๋อคุณน่ะชาวเอ็นเลยตัวที่ยาวอยู่ยาอ๋อตัวที่วิ่งลุสุลุเช่ชาวเอ็นนู่นอะไรอ่ะเออตามีลาอยู่บ่เนาะไอ้เราพามีลาก็กินได้เชื่อละเราเอี้ยนเนาะไอ้เราลุจินเนี่ยกว่าไอ้เราไม่ยากเราอาที่ยังไรดาวาขอหูเนาะแต่ยาวงาไปรู้ลุกใจรู้ว่าไม่รู้กว่าเนี่ยมิวมิวบ่เปล่าเนาะตัวนี้พี่รอดูนี่แต่มิวมิวเช็คบีนี่นี่พี่เปล่าเนาะแล้วมาลุกตาเราไม่เกลี่ยตาที่บ่เปล่าเปล่าเนาะเกลี่ยตาที่บ่เนี่ยเกลี่ยตาสุดาไม่เลยไปลุจินางามาเกลี่ยตาเป็นลุยดอนาพี่ตางามาเกลี่ยตาเนี่ยไอ้ลูเล่าไปปรมาจารย์เนี่ยพูดคุยทางกันได้แบบนั้นแต่แกไม่งั้นหรอที่กูวิบะกูการเล่าปีนเอาพี่เด็กพี่ยาวไปสุดเลยที่พี่การนี่พี่เราไอ้ที่การเล่าการเล่าเช่นนี้ลูกสุดเลยฮะมีสิ่งที่พี่ได้รู้เบื้องต้นว่าแบบนั้นเบื้องต้นอะไรเบื้องต้นอันนี้เนี่ยตัวตาดูท่าพี่ลูกไม่อยากรู้ลบอะไรลบอะไรเนี่ยตัวนั้นดูทับพี่ลูกไม่เอามาหน้าอะไรมาหน้าอะไรเนี่ยตัวนั้นดูทับพี่ลูกไม่เอาเด็กที่อะไรเด็กที่ยี่เนี่ยตัวนั้นดูทับพี่ลูกไม่เอาหน้าเนี่ยเสียเพื่อนดีแบบเนาะเสียเชื่อมเชื่อเพื่อนดีแบบเนี่ยย้อนไปเนาะเสียมาเลยแบบเนาะคุณอาลุงอาวิบังกูแต่ชาอายุจะคู่กับลานโน่เลยพี่แต่ชาอายุจะคู่กับเลยอายุเนี่ยเราใกล้ลานโน่แล้วมั้งบัวยาไอ้ยาอยู่หูว่าที่อายุทุลเชียที่อายุหูจะดูว่ามีสิ่งไหนจีไรแต่เสียพอมีสิ่งไหนจีไรดาวพามีพี่รอจะดูได้มาสิบพี่ตัวมีสิบพี่ตัวละบัวยาเนาะแต่มีสิบพี่ตัวพี่ตัวนี้มีสิ่งกับที่มีสิ่งกับมาลูกมาลูกหาบ้านดูจ้าลูกหาเนี่ยเอาหน้าเดี๋ยวมาเช็ดด้วยเราบัวยาด้วยวิลล์สุดเลยก็จะคุณอารมณ์ชอบเนี่ยตัวที่อยู่ไอ้ตัวที่วิเศษนะมาลูกชิ้นเนี่ยมาพี่ชิ้นเนี่ยอาบามันพี่อะไรก็ต้องแค่เดี๋ยวอาบูบันไล่ด่าเขาเนาะวันเนี่ยไล่ด่าอากูไม่ชอบพี่หรอแต่อะไรอ่ะมันน่าเรียบอย่างเนาะที่พี่น่าต้องการเรียบบริเวณเรียบทุกข์เรียบดอมเนี่ยได้เรียบอุบายได้เรียบลุสูเร่แต่ขาเร่มันน่าเย่แต่ละมันน่าเย่อากูยินดีบ่เนาะใช่ไหมพี่อากูชอบพี่หรอเนาะใช่ไหมแล้วพี่เนี่ยก็จะมีนายบูการ์โรมีนายบู
เออลูกคิดได้ด้วยถ้าเราลุกขึ้นลุกออกไปสู่วิรกาลตัวนี้วิรถ้าถ้าด้วยใช่ป่ะถ้าด้วยวิรกาลด้วยด้วยเนี่ยมาปุ๊บกระดังนี้ปวดละเอาที่ผิดละได้ครับอ่ะเนาะเดี๋ยวผิดละอยู่ละเนาะเออลูกเดี๋ยวผิดละได้ครับใช่ป่ะหาที่ปุ๊บกระดังนี้กูเราเสถ้าถ้าถ้ากูวิบากไม่ทันนายเอาเป็นล้อมเลยลูกสาวถ้าถ้ากูหาจูด้าไปเนี่ยพอดูดูพี่ละครับอย่างเนาะเอร่าบาลูดาลูกเนาะกายเอชาวกิลิดาลีเว้ยอย่างเนาะตมารีลูกสาวเลยเว้ยตมารีมโหยกิลิดาตมารีเว้ยอย่างเนาะเออแล้วตีสาวเลยเว้ยตมารีมโหลุเชไม่ทันตีเว้ยอย่างเนาะวิริยาสาวเลยตมารวายามาหูลูกสาวเชไม่ทันวายามาเว้ยอย่างเนาะအဲ့လိုအဒိဋ္ဌိအမြင်ကလည်းပဲအမြင်အမြင်ဆိုတာလည်းပဲတမာမဟုတ်လို့ရှိရင်မိစ္ဆာပဲဗျာတော့အတွေးဆိုတာလည်းတွေးတာလည်းပဲတမာလို့တွေးတာမဟုတ်ဘူးလို့ဆိုရင်မိစ္ဆာပဲဗျာတော့အဲ့တော့ခုနဝိသတ်တရားနေပြီးတော့အဲဇာတိဇရာမရဏနေပြီးတော့ဖြစ်တဲ့ဟာကြီးကြတဲ့အခါကျတော့တွေးတာတွေကလည်းပဲမိစ္ဆာတွေးမြင်တာလည်းမိစ္ဆာမြင်ဟုတ်နော်ဝေစားတာလည်းမိစ္ဆာဝေစားဟုတ်နော်အဲ့လိုပဲနှိုးကြတာလည်းမိစ္ဆာနှိုးကြထကြွတာကလည်းပဲမိစ္ဆာထကြွပဲဗျဟုတ်ပြီနော်ကဲအဲ့လိုမျိုးသာဖြစ်ပြီးဆိုရင်တော့မိစ္ဆာဝါစာကမ္မန္တအာဇီဝရရတော့ထွက်လာတော့မှာပေါ့ဗျာဟုတ်ပါဗျာဩအဲ့လိုနဲ့ဒါဖြစ်သွားတာဗျတော့ကံနေကြီးပြန်ရောက်သွားတာပေါ့ဗျာနော်ဆိုရတော့ကံနေလှုပ်လို့ဝိဘက်ဖြစ်တယ်အဲ့ဒီဝိဘက်ကနေပြီးတော့တခါထပ်ပြီးတော့ကိလေသာတွေကိုကြွသေးတယ်ဟုတ်တော့အဲ့ဒီကိလေသာတွေကြွသေးတာပဲလို့ဒီဝိဘက်ကိုပိုက်ချတာပေါ့နော်ဆရာဝေဖန်ပန်တိတာကိုပိုက်ချသိတယ်လို့ခေါ်တာပေါ့နော်အဲ့ဒါလို့ဝေဖန်မကြည့်ဝေဖန်မကြည့်ရင်ကတော့ဘယ်ဝေဖန်သိနေမှာတော့ဗျာနော်ဝေဖန်မသိလို့ရှင်တော့ဘယ်လိုလုပ်ပြီးတော့ပိုက်ချပြီးသိပါတော့ဗျာနော်ဆရာအဲ့လိုမျိုးလို့ပိုက်ချမသိတာကိုဘယ်လိုပြောရလဲဒုက္ခတစ္ဆာကိုပိုက်ချမတည်တာဟုတ်နော်ဒုက္ခကိုဒုက္ခလို့ယူလို့မရဘူးဟုတ်နော်ဒုက္ခဆိုတာဒီဒုက္ခဘယ်လိုဖြစ်တာတော့ဟာဒီဒုက္ခဘာအကျိုးရှိမှာတော့ဟာဟုတ်နော်ဒီဖြစ်တာဘယ်လိုကြောင့်ဖြစ်တာတော့ဟာဒီဖြစ်တာဘယ်အဖြစ်ကြီးကိုရောက်မှာတော့ဟာသူ့ကိုသူ့ပြစ္ဆုတ်ပံတွေ့ရတဲ့ဟာကိုပြစ္ဆုတ်ပံဖြစ်လာပြီးရဲ့အတိတ်ကမရှိတော့ဘူးနော်ဆရာပါဗျာဒီလိုမှဖြစ်နေသေးတာမဆုံးသေးဘူးသေအနာကကလည်းမရောက်သေးဘူးနော်ဟုတ်ပါဗျာအဲပြစ္ဆုတ်ပါမှာကြီးလိုက်ရင်ကနေပြီးတော့အတိတ်ကိုလည်းသိတယ်ဟောဘာကြောင့်ဖြစ်တာဟုတ်နော်တခါဒီပြစ္ဆုတ်ပါကနေပြီးတော့ဘယ်ဘက်ကြီးကိုရောက်ပါလဲဆိုအနာကလည်းသိတယ်ဟုတ်တော့လားနော်ဟုတ်ပါဘူးပဲစိမျိုးလေးတွေကိုစိုက်မယ်လို့ဆိုရှိရယ်ပဲစိမျိုးအောင်မြင်မြင်ဆိုရင်တော့အပင်ကအောင်မြင်မြင်ကိုတီးထလာဟာဟုတ်နော်အဲ့လိုဆိုရင်တော့စိုက်ရင်တော့လေဒီပဲစီရပါဗျာ။အော်မြင်မြင်ပေါက်ပါဗျာတဲ့။ဟောဒီလိုမြင်တာပေါ့နော်။အဲပဲစီရအဖျားနာလေးတွေဖြစ်နေတယ်ဆိုလို့ရှင်တော့။ဟဲ့ဒီပဲစီရလည်းပဲအော်မြင်ပဲစီမဟုတ်ပါဘူးအဖျားနာပဲစီတွေပါပေါ့နော်။သုံးစီမှာတစ်စီးလောက်ပေါက်မလား။လေးစီမှာတစ်စီးလောက်ပေါက်မလားပေါ့နော်။ဟောအနာကကိုလည်းလမ်းမြင်တာပေါ့နော်။ပဲစီကြည့်ပြီးမြင်တာတော့။ဟုတ်ပါဗျာ။ပစ္စုပန်ကြည့်ပြီးတော့အတိတ်လည်းမြင်တယ်။အနာကလည်းမြင်တယ်။အဲအဲ့လိုမျိုးလို့ဒီပြိဿုပါကိုပိုက်ချလိုက်တာနော်တမန်ပါဗျာအဲ့လိုမျိုးလို့သိတာကိုပရိဇာနနာပါဠိလိုဆိုနော်နော်တမန်ပါဗျာပရိဇရာကတော့ဇာနနာသိတာပါပဲဗျာတမန်တာမန်သိတာမဟုတ်ဘူးတမန်သိတာမန်သိတယ်ဆိုမြင်တယ်လို့သိတယ်ပေါ့နော်ဒါတာမန်သိကြားကြားတယ်လို့သိတယ်ဆိုတာဒါတာမန်သိဟုတ်နော်မြင်တယ်လို့သိရမှာတယ်ပေါ့ကိုမြင်ရတာရဲ့အတိတ်ကပါလဲကိုမြင်ရတာကအနာကဘာဖြစ်မှာလဲဟုတ်တော့အဲ့လိုမျိုးလို့လူကြီးအဲ့လိုသိကြပါလေဗျာသိကြရတယ်နော်ဟုတ်ပါတယ်ဟုတ်ပါအဲလဲဆိုင်တဲ့သူတွေဟာသူလဲဆိုင်တာလေးတွေပဲသိနေလို့ဖြစ်ဘူးနော်တမန်ပါဗျာလဲဆိုင်ရဲ့ဘာဖြစ်မှလဲဟောလဲဆိုင်ရဲ့စပါးတွေရမှာပေါ့ဟုတ်နော်ဟောလူကြီးစပါးတွေရအောင်လို့ရှိရဲ့ဘယ်လိုမျိုးဆိုင်ရမှာတော့ဟုတ်နော်အတိတ်လည်းသိရတာပဲမဟုတ်လားဟောဒီအခုဆိုင်နေတဲ့အပြားဖြင့်ရှင်းအောင်မရှင်းသေးဘူးတိုက်နေသေးရှိသေးတယ်ကနော်ချွန်းနှဲကိုအမြင့်မြုပ်တာရှိသေးတယ်တွားနေပြီးတော့ဟောဒီစပါးပဲဟာဒ
เราอยากมาด้วยสามีดีไม่ดีทว่าเราเนี่ยถ้าสูนักการดีอะไรไม่รู้นะเออเราดูเลยไหมดีเลยสมาไปชาดีอะไรไม่ว่าไม่เปล่าเนาะดูแม่งเราเนี่ยได้เราทานเราเนี่ยบาปีเราบาปีมาเลยไม่ดีอุลุสโลชินเราไปชาดีอะไรไม่ว่าเปล่าเนี่ยเออไอ้ท้าวสมุทาวดูเลยสมาเราอันยันท้าวดูเลยสมาเราพิมาไม่เปล่าเนาะบาปมาโอ้ยันยันเลยพิมาไม่เปล่าเนาะยันลิโตสตันเด็กเป็นยี่เราเนี่ยลูกไม่พิมาไม่เปล่าเนาะโอ้โหเออดีได้ใจท่าไรดีมาเรียดีดีไปอะไรเนาะพอสุยิงหน้าจ่าเลยมาเล่ารู้ล่าสุดนี่ได้เล่าเนี่ยนี่ได้เล่าไม่มาดูเลยอย่าเล่นงานเด้อเฮ้ยเนาะโอ้ยว่ามีเดียวเลยมาราอุยเออมาราสุเนี่ยก็จะเล่าเล่าเองชอบที่จะมาดูเอาตีตาเลยนะเลยนะไอ้ลูกสาวเลยเว้ยเออตู้เย่าเราไม่ต้องเอาเลยตู้หน้าเนี่ยเชื่อตาเลยนะเราเข้าเด้อเนาะอ๋อไอ้ลูกเชื่อเด็กก็จะถ้าพาลูกหน้าเลี้ยลูกเองมาไปชาวเนี่ยเนาะไอ้ยี่เล้าหน้าพาลูกเล้าหน้าดูไอ้ยี่เล้าหน้าเราพิสูจน์มาบอกเนี่ยเนาะยี่เล้าหน้าพาลูกเล้าหน้าอ๋อที่เป็นสระยี่เล้าชินเอฮะบ่เนาะแต่ดูสิยี่เล้าชินเอสิงาเล้าเนี่ยยี่กูตัวเต้ายามาตัวนี่บิ๊กโอ้เออหย่อนดูแก่ดูยั่วดูสระทั่วลุยามาแต่ไปชาวมาไม่หูละเนี่ยเออเด็กเอ็ดที่เป็นยันชิดเอ็ดดูรีสิงาเราจะจะนั่นลูกตาเด็กเนาะโอ้ยใช่แล้วนะเลิกได้ตัวเลิกได้แล้วถ้ามันเลิกได้เนี่ยมันดูยันเนาะจุดูเจ้ามาที่เป็นใส่ใครหรือที่เป็นใส่จ่าในลุยตัวแค่นั้นด้วยว่าเรียนเนาะใช่ไหมจุดูจุดูใส่ด่านี่ฮะอายาเสียมันก็มุ่งยันเนาะจุดูเลยที่ลุลุว่าแม่แม่ที่เป็นสามีที่พ่อพ่อวิ่งเทท่าไรปุ๊บว่าแม่ลุลุว่าดีเรียนเนาะแต่ถ้ามีที่พ่อพ่อวิ่งเทท่าอยู่เนี่ยที่เป็นอาพี่มาหาเรียนเนาะแต่แกที่เป็นไซด์นั่นเนี่ยดูเดียวกันเลยเจ้าเสียมีสิ่งเดียวมาทั้งเดียวเดียวกันหรอนั่นเราเชื่ออุตังหาอุสเรียลูเดียวกันเนาะคุณเห็นเนาะแต่คุณเห็นอยู่แล้วแต่แกกูหน้าเนี่ยมาวิเนี่ยแต่ว่าท่านที่เดียวมีเดียวเขาคือมาบีร้องเลยแต่ตัวเล่ยมีแม่กูมีนั่นเลยไปใจไทยลุลุลุ่มเลยมาบอกย่าตัวเราโควิดนี่ทั้งย่าอะไรนี่โควิดนี่ทั้งบอกย่าเออแล้วนี่กูมีนี่ทั้งทั้งบีนอ่ะแล้วเนี่ยชาบีทั้งบีนอ่ะแล้วนี่ได้ไล่ด่าเลยเว้ยทั้งงานเนี่ยด่าเราก็ไล่ด่าไปด่าเนาะมาดีมาเนาะไปว่าท่านเลยมาดีมาเนาะเดี๋ยวเราดูเองมันเนี่ยละมาเบียร์ยานี่ไล่ด่าไปพี่มาลุลุย้อนยังไงเนาะแต่ว่าผมบอกว่าเนี่ยสวยก้อนลุปองก้อนลุไล่ด่าเลยพี่เชนเอาพี่มาบอกเนาะมาดีเนี่ยมาแล้วนี่ได้ไล่ด่าเราหัวเราหัวลุลุเชนได้เนาะไอ้ลูกสาวเลยเว้ยแล้วนี่ได้ยาวดอเลยเว้ยแล้วนี่ได้มาเราไปที่เก็บอยู่ในลูกพี่มาไปดูก่อนเนาะแต่เมื่อลูกเล่นได้ที่จะจัดลูกนั่นได้ลีท่าเชียร์ดูสิเนาะแล้วนี่ได้มาเลยนี่อาลีโนย่าเลยลูกเบี้ยวอะไรแบบเนาะไอ้เจเรียเว้ยตัวไม่มาย่าแกมาเลยเนาะแล้วนี่มาเว้ยอะไรเลยเว้ยแล้วนี่ยังยุ่งซีมากกว่าแบบเนาะไอ้เนี่ยย่าบีเน่าจะเราตัวเขาเชียร์เราดีกว่าเนาะไอ้เจเรียมันนี่จะเน่าวะนี่จะเน่าสุดเราตัวเลยเว้ยแล้วเนี่ยชาบีทวบีหลังก็จะลำบากเนาะไอ้เจ้าเลยบ้ามันไม่ชิวเอาอย่างเนาะไอ้บ้ามันไม่ชิได้ขนาดเราดูว่าแต่ขนาดเลลี่ดูเองอุปากีลาบาลาปฏิวาอุจิลาไอ้เลลี่โอ้ตัวใส่กับเราเนาะเลไอ้กาลังชิได้เช่นเดียวกันดูไอ้นาคีมาเว้ยนั่นโดยเฉยมีอุปนาบ่เนาะไอ้มาเดใส่ได้ขนาดเราตัวเล่นนั่นเองที่มีอาทิเลวบิวซูอาราบอเนาะบิวซูบิวซูเนี่ยที่เป็นเลดี้เล่นไซเดคามาสุลิชเลยเว้ยตัวที่เป็นเลดี้ที่เอาดูอาร์เล่บิวซูอาราบอเพราะเราที่ดูเราจะเล่นลูกเสียแล้วเบลโอที่คนนี้ได้เนี่ยก็จะจัดที่เราไล่เก่าเนี่ยไอ้ที่เราเล่นเรียลเลยเว้ยบิวเร็วมาดีเลยเนี่ยมาดีแล้วที่เราหน้าชีรีบาร์เรียลเลยดีแล้วบอกมาจ้าก็จ้าละบอกเนาะแล้วไอ้ไล่ก้าวตัวไล่ก้าวมีกันละไอ้เดียบินในบาริโอตัวจุ้ยละบอกยาข้าวเนี่ยเลยเดียบินน่าชี้ลุยจุ้ยนี่แล้วถ้าเป็นว่าหน้าไปมาอุลันรู้ยุดว่าเลยเดียบินโอ้ยเดาจุ้ยอะไรลุยที่มันดีอะไรเดียบินอะไรที่เป็นแบบนี้อะไรที่เป็นสุราเลยเว้ยตุเลเว้ยเดชเนี่ยสุราตุเล่ซาจิมาเลยซาจินาสุราซาจิมาชี้เป็นโลบีตุพิทโอมาเลยอ่าดูดูเนี่ยดูเปล่าบ่ได้บ่เปล่าเออนอกจากเจ้าเจ้าติเป็งเลยลาใส่เด้บ่เป็นแล้วบ่มีดอกอูยา
ไอ้ดิบเลยใส่ตะเกียบก็ดิบอ่ะปล่อยเสียยีลูกกูเลยได้มาผิดเลยอ่ะเนาะเออตู้เนี่ยดิบเนี่ยปิสุบบ่เหรอเนาะเออบาเพียงเลยครับไม่ได้อยู่ไม่ได้เลยไอ้ดิบเนี่ยโหใส่ป่ะล่ะตะเกียบเลยผิดอ่ะครับดูใส่ป่ะล่ะเอ้อแล้วก็ละถอหริจะมาบ่เนาะเออบ่บ่จะมาบ่ดูล่ะใส่ไปอ่ะบ่เนาะเออไอ้หลูเว้ยบ่ทุรุราก็เลิกตัดแต่ตัวอ่ะတခါလေသူလိုအပ်တာတွေကိုအကုန်လုံးဖြည့်ဆည်းပြီးလောက်တာဗျာနော်အဲတနည်းအားဒီဥရေဘောတော့ဥဝဲဥကျော်ရေးစီလည်းပဲပဲသူလောက်သွားတာလည်းပဲကြည်တက်ဆရာပဲဗျာနော်ဘောလို့လို့စတော့သူ့တို့စီအမြည်ကြီးဖောက်ပြီးထဲအောင်လောက်ထဲပြီးမယ်ထင်တယ်ဗျာနော်ကော်ဖီဝယ်ဆိုင်တယ်ဆိုရင်ကော်ဖီဝယ်ဆိုင်မယ်နေရာမြည်ကြီးပေါက်ပေါက်ပြီးတော့ထဲထဲပြီးတဲ့ခါကတခါလေရေလေးတော့လောက်ပေးမှာပေါ့ဗျာဒီလောက်ပေးမယ်လို့လည်းပဲตุ๊ดะปี่กูเว้ยเอติเป็ดแท้พี่ตะกะล่ะอย่าพูดอ่ะสุดแล้วขาจ้ะบาหมี่ซีออดามาไม่ใช่อ่ะสุดแล้วดีไอ้เม็ดก็เลยสุบเสียบาใช่มาเนาะไอ้ตัวยีล้อมลูกตีจิมัดเนาะตีมั้ยบ่เนาะไม่ผิดหูผิดมาบ่เนาะเออไอ้ลูกบ่เนี่ยตุ๊ดๆลูกบาเปียมัดกูตีไม่ผิดมาอูผิดแหละลูกกูตีไม่ผิดอูบ่เนี่ยไม่ตีจินได้เป็นผิดตาไว้ลูกดิโลบอกอ่ะเนาะเออบาพี่ลูกแลลูกสุดแล้วชื่อไม่หลุดตัดลูกบ่เนาะตะเกร้อกาลา3นาไปชาร์ตี้ได้อติอ่ะอล้นโลดาเปียเนาะอล้นโลบาเย็ดเนปรมัตตบาฤทธิ์ဖြစ်တယ်တရားစပါးတွေကြားတယ်ခါကျပိစုတ်ပါရှုပိစုတ်ပါတဲ့တဲ့ရှုကဲအဲ့ဒီလိုပြောတာဗျာเนาะအဲပိစုတ်ပါတဲ့တဲ့ရှုဆိုတာသူပါဠိလေးလည်းယူသေးတယ်ဗျာပိစုတ်ပါနိစ္စယောဓမ္မံတထာတထဝိပဿတိအတံဟိရံအတံကုပ္ပံတံဝိဒွာမနာပြုခေဆိုတယ်ဗျာเนาะတခါအဲ့ဒီကာထာကလေးရဲ့ရှေ့နာဟာလေးလည်းသူတို့ရရွတ်တာဗျာအတ္တနာနာကမေယအတိတ်ကိုမဖော်ရဘူးဗျာနော်အဲနဗတိကင်ခေအနာဂတအနာဂတ်ကိုလည်းမမျော်နဲ့လို့ဟောပြောတာပေါ့ဗျာအတိတ်လည်းမဖော်နဲ့အနာဂတ်လည်းမမျော်နဲ့ပေါ့ဗျာတကယ်တော့အတ္တနာနာကမေယဆိုတာနောက်လိုက်မနေနဲ့လို့သူတို့ပြောတာပေါ့နော်အဲနဗတိကင်ခေအနာဂတဆိုအနာဂတ်ကိုလည်းပဲတခါလေတနေတာမျိုးမလုံးနဲ့ပေါ့အော်အဲ့လိုမျိုးလို့ပြောတာဗျာနော်ဘာအတန်ဤဟိုအဲနဗတိကိခေအနာဂတအဲယတ္တိတံပိနန္တအဲအတန်ယတ္တိတံပိနန္တဆိုပြီးတော့ဘာဒီခါလေအတိတ်ကပယ်ပြီးသွားပြီတဲ့ဟုတ်နော်အဲနာဂတ်ကတော့မရောက်သေးဘူးတဲ့ဟုတ်နော်အဲအဲ့လိုမျိုးလို့ရှင်းရတာထားပြောပြီးနောက်ကနေပြီးတော့ခုနကထားကိုပြောတာပေါ့ဗျာအဲ့ဒါကပါလဲလို့ဆိုတော့ဗတ္တိကရတ္တတုတ်လို့ဒီလိုခေါ်တာပေါ့နော်သူကဗတ္တိကရတ္တဆိုတာကဗတ္တိကရတ္တပေါ့နော်အဲရတ္တဆိုတာကတော့ညစ်ညစ်ညစ်တကောက်ကိုပြောတာပါပဲနော်အဲဗတ္တိကဆိုတာကဗတ္တိကတော့တောင်းကောင်းနေတာပေါ့ဗျာနော်ဆိုလိုတာတော့တဏှိတာကောင်းနေတာလို့ဆိုလိုတာပေါ့ဗျာတဏှိတာကောင်းခြင်းရင်အဲအဲ့ဒါအဲ့ဒီတုတ်တာကပြောတဲ့အတိုင်းကြည့်ပေါ့ဗျာအဲ့ဒီသုဒ္ဓရဲ့အဲ့ဒီနှစ်ကာထာပြီးတဲ့ခါကျအောက်ကတတိယကာထာတစ်ခုလည်းလာသေးတယ်။တတိယကာထာကတော့သူတို့ပြောသလိုမဟုတ်တော့ဘူးဗျာ။နော်။သူတို့ပြောသလိုမဟုတ်တော့ဘူးလို့ဆိုတာဘာလဲလို့ဆိုတော့အဲ့ဒီကာထာလေးတော့ခပ်ပိတ်ပိတ်ဖြစ်နေပါလေ။အဲသူကဘာပြောလဲဆိုတော့အဲကတော့ဒီမဲနေဆိုတာတိတာမဟုတ်ဘူးလို့ဆိုတဲ့ဟာမျိုးလို့လို့ထိပဲဗျာနော်။တကယ်တော့ဒါဘမွေးခင်ကကိုမင်းတို့အဲလိုက်မနေနဲ့ဟုတ်နော်အဲကျုပ်တို့ကံကောင်းချမ်းသာမှာပေါ်တယ်ဆိုကျုပ်တို့မွေးရအောင်ပဲလိုက်ကြမဟုတ်လားဗျာတော့အဲနာဂတ်ကလည်းမျောမနေနဲ့ဆိုတာတို့နတ်ပြည်ရောက်ကတော့လောဘပါပဲဟေးနဲ့ဆိုပြီးတော့လှုပ်နေကြတာဒီကလည်းပဲဒါနတ်ပြည်ကိုမျောနေရမဟုတ်လားဗျာနာဂတ်မျောနေအဲ့လိုနာဂတ်မမျောနဲ့အတိတ်မဖော်နဲ့အဲ့ဒါပြောလို့လားပဲဗျာတော့အဲ့လိုပြောလို့လားအဲ့ဒါမဟုတ်ပဲနဲ့အတိတ်မဖော်နဲ့ဆိုရင်အခုပိစုတ်ပံကနေပြီးတော့ပိစုတ်ပံကိုဖြစ်လာစေတဲ့အတိတ်ကိုတောင်းဖော်ခွင့်မရှိဘူးညာနော်အနာဂတ်မမျော်နဲ့ဆိုရင်ဒီပိစုတ်ပံဖြစ်နေတဲ့ဟာကလေးကနေပြီးတော့နောက်ဘာဖြစ်မှာလို့ဆိုတာတောင်းမှမျော်ခွင့်မရှိဘူးလို့အထေပဲရောက်တယ်ပေါ့ဗျာအဲ့ဒီဗတ္တိကရတ္တသုဒ္ဓဆိုတာကတော့ဘုရားကတခုဟောပါပါညာနော်အဲ့ဒီတခုဟောတဲ့ဟာကိုအနန္တဗတ္တိကရတ္တဆိုပြီးရှင်အနန္တဖွင့်လာတာတမျိုးမာကိသနာဗတ္တိကရတ္တဆိုပြီးတော့တခါလေရှင်မာကိစီဖွင့်တာကတမျိုးနဲ့ဗ
ปฏิกรณ์ตัวด่าเจ้าเจ้าตู้ตู้ลาลีตู้ลาชีเนี่ยปฏิกรณ์ตัวด่าสูบจ่อไปนั่นไม่แน่เลยนะเออลูกคิดเลยนะลูกคิดว่าเออรีวัวป่ะนะแค่เรื่องวาลิซาเป็นมาตัววัดตัววัดกูวัดตะคู่วัดตะคู่ตัววัดสระสูบอะไรนะไอ้สูบตะคู่ตะคู่ตัวลูกเชี่ยเท่าเท่าตัวสูบอะไรนะเท่าวีด้วยตัววัดกูมีว่าวัดตะคู่วีด้วยกูนะคือไอ้รีวัวกับพ่อเป็นอะไรสินะฉันนั่นตัวฉันตัวตัวสีเลยนะเอร่ากูว่าโมหูลูกสาวจุดวันนี้วิ่งดีในนาบอกกันเนาะไอ้รู้ชิมากิเซียนเพื่อนไล่เด็บปฏิกรณ์ตาชาแนดาเพื่อนไล่เด็บปฏิกรณ์ตาซาจิวเนาะไอ้ลูกมีลูกสาวทารีมาญาเนี่ยเปล่าลูกมาลูกสินเนาะบิดมาดีกูอยู่บิดเอาไปจ้ารอที่บิดมาเมียเนี่ยทารีอุปนิลเวียเนาะไอ้รู้พี่ก็เลยเนาะพิสุบันเตเรลุเซพิสุบันสัจจลุอาพิโอดิระยาเตเรลุดาวกาวนะพิสุบันสัจจกลิเนชัวเบสินะเบมังกุเมียวลีเนลุเซเบมังเมียวยินะบามังกุมดีดาวลุกุพิโอมาญาโนเออบามังมดีดาวุสินะจิตูอาระลุอาพิโตมาเวญาโนเออจุดุเสียลีเลพิโอมาญาไอลุเมียวบ่อเนาะตูอะเลเวตเกพิสุบันสัจจกุอิมดันใจแค่เดลุเวญาโนเออพิสุบันสัจจใจแค่เซตู้รู้ชื่อเดบัสเซียดาเอาเดียนะเอลเวดาบีเอลาบีเอซีลาบีอาโนเออบีเอลตู้เอาเดียนะบาบาไม่ดีอยู่ดีละบาบาไม่ดีอยู่หูเนาะเออในงานยี่เลบาบาไม่ดีอยู่หูเนาะที่ว่ายี่เลบาบาไม่ดีอยู่ยานเนาะเอลเวลูดีบาบาไม่ดูมวยมวยบาบาบอกยาวยบาบาไม่ดูละอันนี้ดีนากันดีเนี่ยกวนได้ปิ๊ดจี้จ๋ามาหมอล่ะตะคู่ตีได้ตีได้สร้าอุบะหลูเดียวกูอะคู่ตื้อได้ตีได้แกไอ้ลูกเสไอ้ตู่เบยอ่ะโหลเบยเบยลูกตีมาเนาะแต่ดีตัวนําไม่เอาเบยลูกขอโดษอ่ะเบยลูกตีมาเนาะเออตะแกซะတော့ตื้อตื้อดาลีได้สิเนาะไม่ปี้อูเปียเนาะเออตื้อตื้อได้ตัวขะเนี่ยเบยอ่ะโหบางทีได้ชื่อลูกลาอ่ะโหซ้ายชื่อไม่เอามาเว้ยพอล่ะครับตุ๊ดามาเว้ยบ่กูเนี่ยเบเร่กูเจ้ากันกันหน้าเร่โหยောက်ลาไปสวยบ่เปียเนาะเออไอ้หลุบ่ถ้าบางเกษาชื่อหลุลาล่ะแหละโหเนาะอนาคตตูลาได้เจ้าเกษาแหละติ๋อเลยลงออกมาบ่เนาะตูเบยอ่ะนี่ลาล่ะแหละติ๋อลงออกมาเว้ยบ่ล่ะเปียไอ้หลุตู้เยดีมาลาได้ตูเยอดีตดีมาลาได้เจ้าชินดาดีลาราเยตะคาเรอนาคตบ่เปียลาจีนเยอนาคตถ้าโหติมาอ๋อดีหลุลาล่ะโหดูแล้วพี่ติดตัวเลยหรือดูพี่ว่ามันอะไรเนี่ยดีมาลาเราลาเลยพี่เราพยายามตัวเลยหัวเราเนาะถ้าเจอเนาะเลยตีไล่ดาวหัวเลยนะตีไล่ดาวหัวอย่างเนาะตัวดูลาตัวดูพยายามตัวเราไปดีอะไรที่ต้องมาบ่เนาะไอ้เราสรุปแล้วเราพี่เป็นพิจารณาสั้นๆเนี่ยลูกเราลูกเราแต่แกกูติดตัวเนี่ยดาวมาอดีตแม่เนี่ยดูพี่เนี่ยลูกพี่ว่าเลยมันเช่นเนี่ยอย่างเนาะไอ้ลูกพี่เนี่ยอย่างเนาะเออลูกสาวถ้าเราจะเอ็ดลูกมาหูแค่ไหนแต่แกกูเอ็ดที่พี่ลูกบ้านสั้นๆเนี่ยจีอาเราเขียนบารมีสมารีแบบคิดได้เข้ากันเนาะเอ็ดลูกบารมีสมารีคิดได้ด้วยเอริบารมีการมีน่าเนาะพาร์ทเลยสุพี่บีบีได้บ่เขาดูอาบ่าวว่าเนาะนิจานสุบิดาอ๋อที่นิจานเล็กน่าบารมีเดียเล็กน่าลูกตัวมาจ่ายเนาะแต่แกเราเรียนเล็กน่าบารมีเล็กน่ามาหูจุดลงจาได้กันสูรีโอ้ยเนาะจุดลงจาได้กันกองบิวาได้กามากุดูกันนี่กันกองลงนอกทัดดีบิวาได้ยูบากุดูกันนี่ไอบากุดูกันนี่โอ้ยเนาะเอริกันนี่ฮะโอ้ยเนาะวิบากมากะโอ้ดีกันนี่ฮะพันลูกพี่ดาโรโอ้ดีกันนี่ฮะตีลิตาชิลูกพี่ดาบ่โอ้ยวิดีกันนี่ฮะบาบีมาโรโอ้ดีกันนี่ฮะวุ้ยเซ็ตพี่ดาบ่เออไอ้วิบากะบาบีมาโรไอ้วิบากะแล้วเว้ยตะคากิริยาฤทธิ์ออกมาบ่ถูกบ่เนาะตะคูได้ตะคูได้อ่ะอดีตแล้วရှိတယ်อนาคตแล้วရှိတယ်กิริยามาแล้วเว้ยอดีตရှိတယ်อนาคตရှိတယ်กามาแล้วเว้ยอดีตแล้วရှိတယ်อนาคตแล้วရှိတယ်กายะอดีตกะกิริยาเว้ยกายะอนาคตกะวิบากะเว้ยหมอล่ะวิบากะมาแล้วเว้ยอดีตแล้วရှိတယ်อนาคตแล้วရှိတယ်วิบากะอดีตกะกามเว้ยเนาะวิบากะอนาคตกะกิริยาเว้ยอ๋อวิบากะเราปิสุบันบ่เปียเนาะเออปิสุบัน
比如说呀，这呀，那个呀，干了都干洗了呗，干了都干没洗的，第五天呀也弄洗乌烟哦，哎，弄没有弄洗的对，第五天呀是那来那个来呗，用头也阿姑都干的来来那呗，干嘛姑都干的来来那呗，一把姑都干的来来那呗，还一把姑都干的来来那呗，没啦啦。哎，你看你六月三呢，爸妈们来乌鲁出来了，我们西乌呀，好不咯？爸妈们来乌鲁出来，哎，你看你八点刚起来，老公在干没事的喏。哦，老公在干啥咯？哎，你看你有三点打出来，看见多少兵在了嘛？别，别没有，你们西乌边没有把乌鲁都标嘛？喏，哎哟，哎哟，对对，那个的比较笨的，去年的呢，好多阿爸娃都出了。皮到皮皮哦，妈妈不洗了，我露出来了，高毛了呀。干那皮的，干皮皮呢？妈妈那个没洗了，我露出来，露露牙毛了呀。哎，露来露去，五月份露露洗了嘛，都到。哎，五月份没洗完呢，那么快，露完洗了哈，我那就到五月表完了，我了呀。就露的裤露来，就露露站到了裤啦。哎，就露站你的露出来哈的呀，为的都把它都扒拉了，后家露了呀。哦不，扒的的。好不咯？家巴路交起来路的，交起来交起来路的的，交起来路路交起来路的，哪去哪多？哎，路哎，打过完那边哦，木呀那边哦，南小开路，南小站的，好多了喏。哎，把站啊，就都搞那稍微稳路站的，好不咯？稍微不行就都路站不喏。哎，哎，你这样子就都那边的啦，那边的啦，啊，这边的啦。哦，这个呀咯，哎，老子偏偏偏到表嘞，内脏跑步，内脏出来干你也没啥，干你个偏偏闹，旁边来出了些，旁边的来了出来还没毛病咯，这个家咯，高那么皮肤，干你啊哪个的呀不高乎，好不咯？俺骨头干老嘞，哪个不高乎？干嘛骨头干老嘞，哪个不高乎？一把骨头干，一把骨头干老嘞，哪个不高乎？哪个不高乎？为了皮肉嘞？阿古都干老人也加入啦，好不咯？干嘛古都干老人来呗？也加入啦不？也加嘛嘛搞那路了，偏那么好拉呀？这个呀咯，那也出来咯，就路边了，表了么表王呀喏？把表的来了谁喏？白干老老，不话别些啊，咋地是他们那表的么了呀？哎，咋地是他们那天拉路出来看见都也啊，先挖酒的么喏，酒这里呀。老家不认得话，都看找不到他。我爸也打你们表了呀？哎，是他们那呢？老家不认得话，都看找不到他。我爸也打你啊？喏，打咯，还酒瘾呢，酒钱白骗喏。哎，就是咯。俺姑都老了呗，老家不认得话，都看找不到他。我爸也打皮麻呗，好不咯？哎，你看老家嘛，姑都老了，啥地皮皮呢？是他们那老家不认得话，都看找不到他。我爸也打皮麻呗，好不咯？哎，那得看，有嘛骨头老硬了呗？有嘛骨头老皮孬，咋地皮大呗？咋地啊？那边的看，肌肉又来点看家，是他们那多干不的地方，都看到了咋五百咋皮大呗？喏，对嘛？这都是有嘛骨头老了没？有嘛骨头老了些了呗？哎，有嘛骨头啊？尾巴都骨皮碎了呗？不啦，咱咋地呗嘞？哎，咋地啊？那边的看，肌肉又来多，是他们那多干不的地方，都看到了咋五百咋皮大呗？不啦？哎，都表示第一家呢呀，那个高人哪里啊？喏，高屋呀，喏，那个么高屋了是了些，啊，都在那啦，别地啦啦，别地啦，就是也，你咋别地啦？路呗，别话里面呀，哎咯，你咋别地啦？个，不是我别地啦，路出来喏，别地地啦，路出来行啊咯，你别地啦，路勒克那话呀喏，哎，别地勒克那，不是我别地啦，路出来喏，干你阿别地啦，不啦？干你要记得了，记得对啊！这个你哈，这个咯，我讲不好不咯？你咋来看那记得了？就都休假嘛不？这个路边挨那面段人，干你个老五马上不拉边？哦，就是干你啊，你比较，你比如干你个年尾比较，路边多跑来跑拉边啦。哎，路记得对，哎，你干哎干不好大爷，回家不一样咯。那个高子啦嘛，高子啦，你回家啊，外边喏。是嘛？这个路干毛的啊，就是些咋地不皮肤？是嘛？好不喏？哎，咋地不皮？是他们那都干不的地方，都看到我们打乌巴打的来不拉乌呀喏？是嘛？哎，路些的，就是些那东西。哦，你咋来看那么西乌路？就是些，你咋来看那么天爷喏？
ถ้าเราเจอถ้ากับเขาลูกเองเนาะถ้างั้นลูกเมียลูกบ่เนาะงาจะถ้าเราพิโอเร่มาพิโอเลยเดี๋ยวกับเมียจะลาบเมียกูละโอ้เนาะกับเมียจะลาบเมียกูละสุดาแต่ถ้าพิโอเลยได้ยี่หกพี่เนี่ยถ้าจะรับมาหน้าตรงกับเรื่องตรงกับเจ้าหน้าตาหัวหน้าตาพี่เสียพี่จะลาบพี่บุละกาจีอาพาไปมาหัวละเออแต่เกลือกับเมียเองเนาะถ้ามาหน้าตรงกับเรื่องตรงกับเจ้าหน้าตาหัวหน้าตาพี่มาเลยโอ้เนาะกามเมียวเองนะกูเบียวเลยเด็กสักการ์ตเนี่ยสลายมรณะต้องการบริสิวัตุขัดเอาหน้าตาอุบาตาลวดหนาเฮียนะเออลุงเมียวลุงสลายมรณะต้องการบริสิวัตุขัดเอาบรรณาตุบายตาตาบุญดีเอวามีแต่ตาเกี่ยวแล้วตาทุกข์ขันตาตาตุบุรีอ่อนดีตัวเอวามีแต่ตาไอ้ลุงเมียวลุงพี่เดหายันนิ่งตัวเนาะทุกข์ขันตาตาไอ้เราทุกข์เกยทุกข์ทุกข์นี่แหละหลุดเจ้าเราเหรอเนาะตบุรีเอาหอดีอะไรพี่เจ้าเราเองหลุดตัดหลุดเจ้าเราเนาะเออหลุดเราอยู่ด้วยกันเล็กขนาดนี่ก็เล็กขนาดอย่างเนาะแต่ทุกข์เล็กขนาดเล็กพี่มาบ่นนั่นเล็กขนาดเล็กพี่มาบ่นเนาะไอ้ดอกแต่ทุกข์เล็กขนาดนั่นเล็กขนาดนั่นเช่นจะเอาเยอะจะเอาเนาะทีนี้เราเนี่ยนี่ก็ทุกข์นั่นเล็กขนาดโตเจ้าจุดดูเห็นลักษณะเชี่ยอำนาจดีเราเพียงป้าลูกมาโดบูบ่เนาะแต่ปรมาติกาในตาดูการนั้นดับชิดามหูบูบ่เนาะแต่แกอะไรทีกันนี่ก็ในตาดูการนั้นดับลักษณะชิดาลูกสาวเบี้ยวลูกเราเลยอย่างเนาะแกเอาวีลุติเราทำแบบนี้ก็ช่วยจ่าอันดับลีเวปีอะไรตัวว่าอะไรที่มาเพียงแต่ต้องเจริญเราได้รู้ข้อจ่าอย่างสาธุ